สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น ตอนนี้ติดไฟสีเขียวนะ แล้วก็มีไฟสีแดงสีเหลือง แดงเขียวเหลือง ครบสีประจำวันเกิด ยินดีต้อนรับทุกท่านทุกคนครับ ในค่ำคืนวันนี้ก็เวลา 3 ทุ่ม 23 นาที รู้ไปกันได้กี่ชั่วโมงนะ กี่นาทีไม่รู้นะ ถึงเอาแค่ง่วงนอนนะ ยินดีต้อนรับทุกท่านทุกคนครับ ที่เข้ามาสู่ติ๊กต็อกไลฟ์ในค่ำคืนวันนี้ อาตมาภาพก็จะนำธรรมะมาสื่อความหมายให้ฟัง วันนี้มาเว้าเรื่องหยังโยม ยินดีต้อนรับเด้อคุณโยมเด้อ ยินดีต้อนรับทุกท่านทุกคนครับ ที่เข้ามาสู่ติ๊กต็อกไลฟ์เนาะ หลังจากที่เสร็จภารกิจก็มาฟังธรรมะกันนะครับ ยินดีต้อนรับครับ ดีใจที่ได้ฟังธรรมก็ตบมือ ดีใจที่ได้ฟังธรรมก็ตบมือ หัวเราะความ วันนี้นำธรรมะมาสื่อความหมายในเรื่องของอานิสงส์ของการบวช ปิดเอฟเฟกต์นิดหนึ่ง เอฟเฟกต์เสียงมันก้อง สัญญาณมันก้อง เอาปิดเอฟเฟกต์ไว้จักหน่อยหนึ่งเนาะ เอาแบบเสียงธรรมดาธรรมดาฟัง อานิสงส์ของการบวชที่ญาติโยมทั้งหลายทั้งปวง ได้ให้ลูกให้หลานมาบวชนี่ เพิ่นบอกว่าถ้าเฮามีสติปัญญาพิจารณาว่า การที่เฮามาบวชที่วัด หรือว่าบวชที่วัดไหนก็ตามโยมพ่อโยมแม่ เฮาได้อานิสงส์อีหยัง บุญที่เฮาได้จากการบวชมีอีหยังแน่ ที่เฮาได้บวชลูกบวชหลานเนี่ย คนที่บวชได้อานิสงส์หยังแน่ อานิสงส์ที่เฮาบวช 3 มื้อ 7 มื้อ 9 มื้อ 15 มื้อนะครับ ได้อานิสงส์จั่งใดแน่ ในที่ได้กล่าวธรรมะให้ฟัง ซึ่งการกล่าวธรรมะแต่ละครั้งแต่ละเทื่อเป็นการยาก ผู้ฟังนี่ก็ถือว่าเป็นผู้ที่หาได้ยากคือกันนะครับ เพราะว่าในการกล่าวธรรมะนี่เป็นประเภทนักปฏิบัติธรรม อาจสิกล่าวธรรมะหมัดหนัก คล้ายๆ กับว่ากล่าวเรื่องเหตุเรื่องผล เรื่องบุญ เรื่องบาป เรื่องการเดินจงกรมนั่งภาวนา กล่าวถึงเรื่องสมาธิสมาบัติ กล่าวถึงวิปัสสนาญาณ กล่าวถึงการบรรลุมรรคผลนิพพาน กล่าวถึงการข้ามโอฆะ แหล่งแก่งกันดาร ข้ามวัฏสงสารไปสู่พระนิพพาน อันเป็นเป้าหมายของชีวิต หรืออาจสิกล่าวธรรมะขั้นที่มันเลิกมากเลยเกินไปนี่ การกล่าวธรรมะแต่ละครั้งแต่ละเทื่อแต่ละคราวนี่ จึงเป็นการกล่าวยาก เป็นการกล่าวที่ยาก เป็นการกล่าวยาก ญาติโยมที่มาฟังเทศน์ฟังธรรมก็ฟังยาก เพราะบุคคลที่กล่าวธรรมะ ที่สิกล่าวธรรมะในลักษณะแบบนี้นี่ต้องเป็นผู้ประพฤติปฏิบัติธรรมมาเสียก่อน จนเป็นเหตุเป็นปัจจัยให้ได้สมาธิสมาบัติ เป็นเหตุเป็นปัจจัยให้ได้วิปัสสนาญาณ เกิดมรรคผล บรรลุมรรคผลนิพพาน ญาติโยมที่ได้เคยไปปฏิบัติ ไปประพฤติปฏิบัติธรรม ส่วนหลายส่วนมากก็ 2 มื้อ 2 มื้อ 3 มื้อ ความสงบกายก็ยังบ่สงบดี มันปฏิบัติหน่อย ไปปฏิบัติหน่อย ความสงบวาจาก็ยังบ่สงบดี ความสงบจิตก็สงบใจ ความสงบจิตสงบใจ ในสมาธิสมาบัติมรรคผลนิพพานก็ยังบ่ปรากฏเต็มที่ มันหน่อย การฟังธรรมะนั่นก็ขอให้ญาติโยมได้ใช้ความอดทน ใช้ความเพียรพยายามฟัง เพราะว่าฟังแล้วมันได้บุญ ฟังแล้วมันได้กุศล ฟังแล้วมันได้ปัญญา ฟังแล้วมันได้บารมี ฟังแล้วมันเกิดสติ เกิดปัญญา เกิดความฮู้แจ้งในเรื่องบุญเรื่องบาป ก็ขอให้ญาติโยมเทวดาผู้เจริญทั้งหลายนี่ ค่อยๆ ฟังไป ฟังเป็นอุปนิสัย คือกบฟังธรรม เคยได้ยินเสียงกบ เค ยได้ยินกบฟังธรรมบ่ ตายไปแล้วก็ยังเกิดเทิงสวรรค์เด้ กบเนี่ย กบไปฟังธรรมเนี่ย ตายไปแล้วไปเกิดบนสวรรค์นะ ฟังแล้วเป็นอุปนิสัยก็เหมือนกับค้างคาวฟังธรรม ฟังแล้วก็ยังได้ไปเกิดบนสวรรค์ชั้นดาวดึงส์ อีเกีย อีเกียฟังธรรมพุทธเจ้าเนี่ย ตายแล้วไปเกิดอยู่เทิงสวรรค์ชั้นดาวดึงส์ จุติจากสวรรค์ชั้นดาวดึงส์มาเกิดเป็นมนุษย์ ก็เป็นผู้แตกฉานในอภิธรรมเนี่ย เอิ้นว่าเป็นการฟังธรรมเพื่ออุปนิสัยติดตามไปในสัมปรายภพข้างหน้า ฟังแล้วบ่ขาดทุน บ่สูญกำไร ฟังแล้วไม่ขาดทุนไม่สูญกำไร คนที่เข้ามาแล้วทักทายแล้วก็ช่วยแชร์ด้วยโยม แชร์คนละสองแชร์ไปนะ ธรรมะดีๆ ให้กับญาติโยมฟัง ยินดีต้อนรับทุกท่านทุกคนนะครับ ที่เข้ามา คันที่เว้าเรื่องธรรมะธรรมโม คันที่เว้าเรื่องศีลเรื่องธรรมเนี่ย ผู้มีปัญญา ผู้มีธรรม บางคนบ่ยอมรับ บางคนบ่ยอมรับความเป็นจริงเด้ บ่ยอมรับความจริง คนที่ไม่ยอมรับความเป็นจริงก็คือคนที่ตั้งอยู่ในความอิจฉาพยาบาท ตั้งอยู่ในความมีอคติ ต่อบุคคลคนนั้น บอกง่ายๆ เลย คนบ่ยอมรับความเป็นจริง บ่ยอมรับความจริงว่า ความจริงปรากฏขึ้น ความจริงที่ปรากฏขึ้นแก่สายตาเฮาเห็น แก่สายตาเขาเห็นเอง แต่ว่าเขาบ่ยอมรับ คนพวกนี้เป็นคนพาลเนี่ย เป็นคนอิจฉา เป็นคนพยาบาท เป็นคนพาล พุทธเจ้าเพิ่นสอนจั่งซั้นเด้ เป็นคนพาล เป็นคนอิจฉา บ่ยอมรับความเป็นจริง บ่ยอมรับว่า คนที่มีปัญญาแต่คนอื่นมองไม่เห็น มองไม่เห็นปัญญาของคนเหล่านั้น มันก็เลยมองบ่เห็นความเป็นจริง ยอมรับบ่ได้ คือเขารับบ่ได้นะ คนที่ไม่ยอมรับความเป็นจริงก็คือคนที่ยอมรับความเป็นจริงไม่ได้ บ่ว่าในกรณีใดก็ตาม เห็นปะ แต่ว่าส่วนภายนอก ส่วนภายนอก สาขานอก บริวารข้างนอก ทั่วไปเนี่ย รู้เห็น รู้เห็นว่าสัจธรรม คือความจริงมันเกิดขึ้น เขายอมรับได้ แต่ว่าผู้ที่อยู่ใกล้ชิด สนิทสนม ใกล้ชิดกันเนี่ย ไม่ยอมรับความเป็นจริงว่ามองไม่เห็น มองไม่เห็นสัจธรรม เห็นปะ มองข้าม มองข้ามปัญญาอันฉลาด แต่ว่าฉลาดอยู่แต่โง่นะ ฉลาดแกมโกง เขาเอิ้นว่าคนฉลาดแกมโกง คนที่ไม่ยอมรับความเป็นจริง เพราะฉะนั้นวันนี้อาตมาภาพจะได้กล่าวธรรมะพื้นๆ นะ ในเรื่องอานิสงส์ของการออกบวช หรือว่าอานิสงส์ของการบวช อย่างเช่น โยมพ่อโยมแม่ พ่อใหญ่แม่ใหญ่ ได้ออกบวชถือศีลแปด เวลาไปปฏิบัติธรรม อดอาหารอันนี้ได้อานิสงส์หยังน้อ ไปถือศีลแปดอดอาหารเนี่ย ได้อานิสงส์อีหยังหนอ เพิ่นว่า ได้อานิสงส์อะไรหนอ นี่ บางรูป เพิ่น บางรูปบางท่าน บางคนอาจสิสงสัยว่าเฮาบวชนี่ ก็บ่เห็นอีหยัง มาแล้วก็มาแต่คุยกัน บวชมาแล้วก็มาเว้าเรื่องลูกเขยคนนั้น ลูกสาวคนนี้ บวชเข้ามาแล้วก็มาเว้าในเรื่องการทำมาหากิน การบวชนี่มันได้อานิสงส์หรือบ่น้อ ว่าซั่นว่า อีหยังทำนองนี้ มันสิได้อานิสงส์หยังน้อ เนี่ย อาตมาเลยมาพูดให้ฟังว่าเรื่องการบวชเนี่ย มันมีอานิสงส์ยังไง เดี๋ยวจะไปกันเรื่อยๆ นะ มันก็เลยตามนัดหมายที่อาตมาบอกว่า เดี๋ยวจะมาพูดในเรื่องของการบวชให้ฟัง การบวชเนี่ยมีอานิสงส์มากมายโยม ยกตัวอย่างพื้นๆ การบวชที่ญาติโยมทั้งหลาย ทั้งปวงได้เข้ามาบวชเนี่ย ยามไปปฏิบัติธรรมนะ สมมุติยามไปปฏิบัติธรรม ก็แสดงว่าญาติโยมทั้งหลายนี่ได้พักผ่อนทางกายแล้วเด้ มีกายได้พักผ่อนแล้ว แต่ว่า แต่ก่อนพู้นพ่อใหญ่แม่ใหญ่ อาจสิไปทำไร่ไถนา อาจสิไปทำสวน อาจสิไปค้าขาย บางคนก็อาจสิไปหาปูหาปลา ฆ่าเป็ดฆ่าไก่ หากุ้งหาหอย อิหยังต่างๆ แม่นบ่ล่ะ หามาหยังบัดนี้ หามาเลี้ยงครอบครัว มาเลี้ยงเจ้าของ เลี้ยงลูกเลี้ยงหลาน เอา ตบมือ ตบมือแล้วก็หัวเราะตั๊ว คันเว้าถืก ฆ่าเป็ดฆ่าไก่ หากุ้งหาหอยหยังต่างๆ มาเลี้ยงครอบครัว บางคนก็ไปทำการทำงานค้าขายตลาด บางคนก็เข้าไร่เข้าสวน เป็นการยังกายให้เหน็ดให้เหนื่อยในการทำมาหากิน แต่ว่าถ้าเฮามาบวชจั่งซี้นี่ เฮาก็พักการฆ่ากุ้งหอยปูปลา ทีนี้เฮาก็มีศีลได้บัดนี้ มีศีลเป็นที่นับถือ เป็นที่ยึด เป็นที่สรณะ นี่อานิสงส์มันก็เกิดขึ้นมาแล้ว เฮาก็เว้นจากบาปทางกายแล้วเด้ เนี่ย ได้อานิสงส์แล้ว เว้นแล้ว เฮามาบวช องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสว่าการบวชก็เป็นการเว้นจากบาป เว้นจากบาปทางกาย เว้นจากบาปทางวาจา และก็บวชนั่นก็เป็นการบรรเทาความร้อนรุ่มกลุ้มใจ แต่ก่อนพู้น เฮาต้องไปทำมาหากิน เฮาต้องไปค้าขายต่างๆ ต้องกระทบอารมณ์ต่างๆ แหน่ ก็ถืกใจแหน่ บ่ถืกใจแหน่ แม่นบ่ล่ะ แต่พอเฮามาบวชปุ๊บ คณะครูบาอาจารย์ที่มาเทศน์มาสอนแต่ละรูป แต่ละท่าน แต่ละคน แต่ละรูป แต่ละนาม ครูบาอาจารย์ผู้ที่อยู่คอยดูแลญาติโยมทั้งหลายทั้งปวง ให้ธรรมะ ให้แนวความคิดต่างๆ เพิ่นก็เสกสรรเอาธรรมะที่สิเป็นเนื้อหาสาระ ที่ทำให้ญาติโยมนั้นสบายจิตสบายใจ ทำให้ญาติให้โยมนั้นปล่อยปละละวางกิเลส 1,500 ตัณหา 108 ต่างๆ ความโกรธมันเกิดขึ้นมาในจิตในใจ เฮาก็ควรที่สิปล่อยสิวาง ความโลภมันเกิดขึ้นมา เฮาก็ควรที่สิปล่อยสิวาง ความอยากได้ต่างๆ เฮาก็ควรที่สิปล่อยสิวางแหน่ คณะครูบาอาจารย์ทั้งหลายเพิ่นก็ทั้งปวงเพิ่นก็มากล่าวธรรมะให้เป็นที่สบายใจ เพราะฉะนั้นเวลาเฮาบวชจึงถือว่าเป็นการที่เฮาพักผ่อนทางกายนำ พักผ่อนทางใจนำ อันเด้บัดโยมพ่อโยมแม่ไปปฏิบัติธรรม ไปพักผ่อนทางกาย แล้วก็เวลาเฮาบวชนั้น บาปธรรมทั้งหลายทั้งปวงก็เกิดขึ้นบ่ได้ เห็นบ่ มันเกิดขึ้นบ่ได้ ขณะที่พ่อใหญ่แม่ใหญ่อยู่ ตอนที่เฮาบวชอยู่นั่น ได้ไปบวชอยู่ที่เนี่ย อยู่บ่อนไหนก็ตาม เวลาไหว้พระ จิตของเฮาก็สิระลึกนึกถึงพระพุทธ พระธรรม พระสงฆ์ ระลึกนึกถึงพระสงฆ์ กายของเฮาก็บ่ได้ไปทำบาป วาจาของเฮาก็บ่ได้ไปทำบาป ใจของเฮาก็บ่ได้คิดร้ายอิหยัง มันก็เป็นการเว้นบาปทั้งหลายทั้งปวง แล้วมันก็เกิด แล้วก็การที่เฮามาบวชนี่ เพิ่นกล่าวว่าเฮามาเพิ่มบุญเพิ่มกุศล แต่เด้ มาบวชนี่มาเพิ่มบุญเพิ่มกุศล ญาติโยมมาก็ให้ทาน ซ่อยกันถวายค่าน้ำค่าไฟหยัง ถวายค่าอาหารจั่งซี้ ถวายค่าพาหนะ ถวายน้ำปานะต่างๆ บุญมันก็เกิดขึ้นมา บุญเกิดขึ้นมาจากการให้ทาน พุทธเจ้ายังว่า ทานนั้นแหละท่านแปลว่าเป็นการให้ ที่อาตมาเคยบอกประจำ ทั้งนอกในสลัดออกไม่หวงหา ให้วัตถุ ให้ธรรมะ ให้เมตตา สู่มรรคานำสู่ผลด่วนนิพพาน นะ เห็นบ่ พุทธเจ้าเว้าไว้เบิด เว้าไว้เบิด เพราะว่าคือการให้ การเสียสละ นอกจากนั้นบุญก็เกิดขึ้นมาจากการรักษาศีล โยมพ่อโยมแม่ ที่ญาติโยมเทวดาผู้ทั้งหลายได้ถือศีล ในเวลาปฏิบัติธรรม ช่วงเข้าพรรษาก็ดี ไปปฏิบัติธรรมก็ดี ก็ถือว่าบุญเกิดขึ้นมาหลายแล้ว บุญก็เกิดขึ้นมาจากการฟังเทศน์ฟังธรรม เกิดจากการไหว้พระทำวัตรสวดมนต์ เกิดจากการแผ่เมตตา เกิดจากการนั่งภาวนา บุญใหญ่ อานิสงส์ใหญ่มันเกิดขึ้นอยู่ตลอดเวลา ยืนก็เป็นบุญ นั่งก็เป็นบุญ นอนก็เป็นบุญ พูดจาปราศรัยทำวัตรสวดมนต์ก็เป็นบุญเบิด การบวชนี่ก็เป็นเหตุเป็นปัจจัยให้เพิ่มบุญเพิ่มบารมี การบวชก็เป็นเหตุเป็นปัจจัยให้เฮานั้นได้ทรงสงบจิตสงบใจ ได้ทำใจของเฮาให้สงบ ก็คือเฮามีโอกาสได้มาทำความสงบ นั่งฟังเทศน์ นั่งฟังธรรม เฮาก็มีโอกาสได้มาเบิ่งความคิดของเฮานำเด้ เวลาเฮาทำวัตรเช้า ทำวัตรเย็น เฮาก็อาจสินั่งภาวนากำหนด พองหนอ ยุบหนอ หรือว่ากำหนดพุทโธ พุทโธ ตามแต่กรรมฐานที่เฮาได้ศึกษามา เมื่อจิตใจของเฮาสงบ เฮาก็ฮู้ซึ้งถึงคุณค่าว่า ความอิ่ม เมื่อจิตใจมันสงบแล้ว มันก็เกิดสมาธิ เกิดปีติ เกิดปัสสัทธิ ความร่มเย็นเป็นความร่มเย็นแห่งจิตแห่งใจ ในใจอย่างใด ผู้ประพฤติปฏิบัติธรรมก็สิเข้าใจในเรื่องความสงบในพุทธศาสนา แล้วก็สิเกิดศรัทธาในพุทธศาสนาตั้งมั่นยิ่งๆ ขึ้นไปอีก อันนี้คือเป็นผลโดยรวม โยมพ่อโยมแม่ เป็นผลโดยรวม องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ได้ทรงตรัสว่า อานิสงส์ของการบวชนั้น มันมีมากมาย โยมพ่อโยมแม่ การบวชก็เป็นเหตุเป็นปัจจัยให้เฮาทั้งหลายนั้นได้ประพฤติปฏิบัติตามพุทธวงศ์ คือวงของพระพุทธเจ้า พระพุทธเจ้าทุกๆ พระองค์ที่เป็นอริยสาวก เป็นพระสารีบุตร เป็นพระอานนท์ เป็นพระมหากัสสปะ เป็นพระมหากัสสะ ก็บวชมาก่อน ผู้ที่สืบพระศาสนาทั้งหลายก็บวชมาก่อน เฮาก็เป็นพุทธศาสนาทายาทที่สิได้สืบทอดพุทธศาสนา อานิสงส์ของการบวชนั้นก็มีมากมายแท้เด้ มื้อนี้อาตมาภาพสิกล่าวในเรื่องสามัญญผล ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสไว้ในพระไตรปิฎกตอนหนึ่งว่า ผลของการบวชนั้นมีอานิสงส์จังใด มีคุณจังใด โยมที่เข้ามาก็ตั้งใจฟังติดตามเด้อ ก็ติดตามไว้ เราแชร์กันไป การบวชมีอานิสงส์จังใด แล้วก็มีคุณจังใด พระองค์ทรงตรัสไว้ในพระไตรปิฎกในสมัยหนึ่ง พระองค์ทรงประทับอยู่ที่เมืองราชคฤห์ ซึ่งในสมัยนั้นพระเจ้าอชาตศัตรูเป็นบรมกษัตริย์ หลังจากที่พระเจ้าอชาตศัตรูปลงพระชนม์ พระเจ้าพิมพิสาร เอิ้นว่าทำปิตุฆาต ฆ่าบิดาของตนเอง เพราะอยากสิครองราชย์ มื้อนั้นเป็นมื้อเพ็ญเดือน 12 องค์สมเด็จพระสัมมาสัมพุทธเจ้าประทับอยู่ที่สวนบักม่วงของหมอชีวก โกมารภัจจ์ อันนี้อาตมาว่าไปแล้วเทื่อหนึ่ง แต่ว่าก็มาย้อนให้ฟังอีกนิดหนึ่ง ในขณะนั้น มีภิกษุที่เป็นอรหันต์ทั้งหลายทั้งปวงนั้น แวดล้อมองค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอบคุณหัวใจที่ส้มคุณโยม พระองค์ทรงนั่งอยู่ในท่ามกลางของสงฆ์ ทรงประทับอยู่สัญญาภาพ บ่ได้มีการคะนองมือคะนองไม้ ภิกษุทั้งหลายผู้เป็นพระอรหันต์ในขณะนั้นก็เป็นผู้ที่มีอินทรีย์สังวรสำรวม มีจักขุอันทอดลง มีกายอันสำรวม บ่คะนองมือคะนองไม้ องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงประทับนิ่งอยู่ ภิกษุทั้งหลายทั้งปวงก็นิ่งอยู่ บ่ได้เกิดความเหน็ดเหนื่อยเมื่อยล้าในการกระทำตามองค์สมเด็จพระสัมมาสัมพุทธเจ้า ในสมัยนั้น พระเจ้าอชาตศัตรูปลงพระชนม์พระเจ้าพิมพิสาร ทำปิตุฆาตฆ่าบิดาของตนเองเป็นอนันตริยกรรม มีความเดือดร้อน มีความกลุ้มอกกลุ้มใจว่าตนเองได้ทำกรรมบาปอันยิ่งใหญ่แล้ว มีจิตใจถืกบาปนั้นแผดเผาร้อนรุ่ม บ่ฮู้สิระงับจั่งใด เพราะว่าบาปนั้นมันเป็นบาปหนัก บาปใหญ่ เมื่อทำลงไปแล้วจิตใจมันก็กระสับกระส่าย ฟุ้งซ่านรำคาญหงุดหงิด มีแต่ความรุ่มร้อนคล้ายๆ กับว่าเอาไฟเผาอยู่ในหน้าอก บ่ฮู้สิทำจั่งใดนะ ก็ปรึกษาหารือกับพวกเสนาอำมาตย์ เสนาอำมาตย์ก็บอกว่า ให้ไปหาครูทั้งหก ครูทั้งหกก็มีปุราณะ กัสสปะ มัคคลิ โคสาน อชิตะ เกสกัมพล ปกุตะ กัจจายนะ นิครน นาถบุตร สัญชัย เวรัฏฐบุตร นี่ครูทั้งหก ให้ไปหาครูทั้งหก ครูทั้งหกนี่เขาถือกันว่าเป็นพระอรหันต์ในสมัยนั้น โยมพ่อโยมแม่ พระเจ้าอชาตศัตรูก็ไปถามเบิด เฮ็ดจั่งใดก็บ่เกิดความสงบเย็นได้ ก็มีหมอชีวกโกมารภัจจ์เนี่ย ว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงประทับอยู่ที่สวนบักม่วงของข้าพระองค์ องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นเป็นสัพพัญญู ว่าซั่น ขอบคุณใจที่ส้มนะคุณโยมแม่ เป็นผู้ฮู้ทั่วไป เป็นผู้มีธรรมอันแจ่มแจ้ง เป็นผู้สามารถระงับความทุกข์ความโศก สามารถระงับความเดือดร้อนของคนทั้งหลายทั้งปวงได้ พระเจ้าอชาตศัตรูกับพระบริวารทั้งหลายทั้งปวงนั้นเข้าเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็ไปกราบทูลถามว่า ข้าแต่พระองค์ผู้เจริญ การบวชมีอานิสงส์ในปัจจุบันนี้จั่งใด ข้าพระองค์ไปถามครูทั้งหก มีปุราณะ กัสสปะ เป็นต้น ถามแล้วก็บ่ได้รับคำตอบที่ชัดเจน คล้ายๆ กับว่า ถามเรื่องบักม่วงก็ไปตอบเรื่องบักขาม ถามจั่งใดก็บ่เข้าใจ ขอพระองค์ทรงตรัสตอบให้ข้าพระองค์นั่นหมดความสงสัยแน่ถอน ว่าซั่นว่า ว่าผลของการบวชในปัจจุบันนี้เกิดขึ้นมาได้จั่งใด มีผลจั่งใดครับ ว่าซั่น ไปถาม องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ของพวกเฮาก็ทรงตรัสว่า ดูก่อนมหาบพิตรเอ๋ย ว่าซั่น สมมติว่าบุคคลเป็นทาส ผู้เป็นทาสเป็นกรรมกรที่เคยรับใช้มหาบพิตรนั้น อยู่มาโดนแล้ว แต่เมื่อทาสกรรมกรนั้นมีโอกาสได้บวชแล้วก็ตั้งมั่นในธรรมอันดี ประพฤติในธรรมอันดี อยู่ในศีลอันดีอันงาม มหาบพิตรสิเอาทาสกรรมกรที่มาบวชนี่กลับไปอีกได้หรือบ่ ว่าซั่น พระเจ้าอชาตศัตรูก็เลยกราบทูลว่า ข้าแต่พระองค์ผู้เจริญ ข้าพระองค์สิบ่เอาภิกษุเหล่านี้กลับไปเป็นทาสกรรมกรอีก แต่ข้าพระองค์สิถวายความเคารพภิกษุเหล่านั้นโดยธรรม แล้วก็ถวายความอุปถัมภ์ แล้วก็สิถวายความอุปถัมภ์อุปัฏฐากภิกษุเหล่านั้นโดยธรรม แล้วก็สิคุ้มครองภิกษุเหล่านั้นโดยดีโดยธรรม องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ก็ทรงตรัสว่า ดูก่อนมหาบพิตร นี่กลับเป็นอานิสงส์อีกข้อหนึ่ง ที่เฮาเห็นในปัจจุบัน ที่เกิดขึ้นมาจากการบวช คือกับญาติโยมทั้งหลายนี่ล่ะ ที่ได้มาบวชศีลแปด ถือศีลแปดนี่ละ คือกับพระสงฆ์สามเณรที่บวช แต่ก่อนพู้น คนเขาก็บ่ได้เอาข้าวมาให้เด้ บ่มากราบ บ่มาไหว้ แต่เมื่อมาบวช เขาก็มากราบมาไหว้ นี่ มันก็เลยเป็นอานิสงส์อีกข้อหนึ่งบาดนี้ พระแต่ก่อนนี่ บ่มีคนบวชมาใหม่เนี่ย บ่ทันได้บวช บ่มีคนเอาข้าวมาให้เด้ พอบวชมาแล้ว ห่มผ้าเหลืองปุ๊บ ภิกษุสามเณรเนี่ย ในปัจจุบันเนี่ย เขาก็เลยเอาข้าวมาให้ คนก็มากราบ นั่นคืออานิสงส์อีกข้อหนึ่ง ที่มันเกิดขึ้นจากการบวชบาดนี้ แล้วองค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ก็ทรงตรัสว่า ดูก่อนมหาบพิตร คือกับบุคคลผู้เคยทำนาเอาข้าวมาให้พระองค์ทุกมื้อทุกมื้อทุกปีทุกปี แต่เมื่อเขามาบวชในพระพุทธศาสนา ตั้งมั่นในศีล ตั้งมั่นในธรรม เป็นผู้มีกัลยาณธรรมดีแล้ว มหาบพิตรสิเอาบุคคลเคยทำนานั้นกลับไปทำนาคือเก่าหรือบ่ ถามพระเจ้าอชาตศัตรู พระเจ้าอชาตศัตรูก็เลยกราบทูลว่า ข้าแต่พระองค์ผู้เจริญ ข้าพระองค์สิบ่เอากลับไปทำนาอีก แต่ข้าพระองค์สิให้ความเคารพในภิกษุนั้น สิถวายความอุปถัมภ์ในภิกษุนั้น แล้วก็สิคุ้มครองโดยดีในภิกษุนั้น นี่เป็นอานิสงส์อีกข้อหนึ่งของการบวช เพราะฉะนั้น เฮามาบวช ถึงเฮาสิมาจากชาวไร่ชาวนา คนทั้งหลายทั้งปวงก็สิมากราบมาไหว้ คือกับพระเฮานี่ละ บางครั้งบางเทื่อก็เป็นทหารมาบวช บางครั้งก็เป็นคนแก่คนเฒ่ามาบวช บางคนก็เป็นชาวไร่ชาวนามาบวช แต่ก็มีฐานะเดียวกัน มีศีลสามัญญตา มีศีลเสมอกัน อันนี้ก็เป็นอานิสงส์ในปัจจุบันของการบวช นี่ พุทธเจ้าเพิ่นตอบ เพิ่นตอบให้ฟัง ว่ามันเป็นจั่งซั้น ใครคำหมากคนหนึ่ง เดี๋ยวอาตมาให้ว่าฟังเด้อ ตั้งใจฟัง ฟังไปเรื่อยๆ นะ การที่คบคนพาลนี้เราก็ได้ฟังกันมาแล้วว่า ในมงคล 38 ประการ ในมงคลที่ 2 การไม่คบคนพาล คบคนพาลเป็นยังไง ประเภท ลักษณะของคนพาลเป็นยังไง ก็เป็นอย่างนั้น คนที่ไม่ยอมรับความเป็นจริง ทำไมอาตมาพูดเรื่องเนี้ย มันเห็นทันตา มันเห็นระยะมาทันตา มันเห็นในปัจจุบัน คนในสังคมทุกมื้อนี้ คนทุกมื้อนี้ คนที่เป็นคนพาล เฮ็ดจั่งใดมันก็เป็นพาลอยู่ยังวันยังค่ำ มันบ่เปลี่ยนแปลง บ่เปลี่ยนฐานะ บ่ยกฐานะ แม่นสิปีใหม่ปีเก่าก็ตาม คนผู้นี้คือเก่า เป็นคือเก่า แม่นสิปีใหม่ปี 69 70 ก็ซ่าง คนผู้นี้บ่เปลี่ยนนิสัย บ่เปลี่ยนอุปนิสัย เป็นนิสัยอิจฉาพยาบาท เป็นนิสัยคนพาลคือเก่า มีอคติต่อบุคคล เห็นบ่ มันเปลี่ยนนิสัยคนพาลบ่ได้ ฉะนั้น เฮาอย่าได้เป็นคนพาลเด้อ พาลมันมีพาลภายนอก พาลภายใน แม่นบ่ล่ะ มันบ่ยอมรับความเป็นจริง เดี๋ยวสิเว้าให้ฟังดอก ในเรื่องคนพาลเนี่ย มันเป็นหยังจั่งเว้าบ่เซาจักเทื่อ เพราะว่ามันเห็นคนพาล มันสังเกตได้ มีจักประเภทลักษณะ โทษของการคบคนพาลน่ะ มีจักอย่าง ฟังมาแล้ว เห็นบ่ มันบ่มีคุณอิหยังดอก พวกคนพาล มันมีแต่อยากได้อย่างเดียว คิดเอาอย่างเดียว ทำบุญเอาหน้าก็แม่น เอาดีใส่ตัวชั่วใส่คนอื่นก็แม่น คนพาลเป็นจั่งซั้น เฮาอย่าเป็นเด้อ พวกเฮา อย่าเป็นแบบนั้น ให้มันเป็นไปโลด ผู้ใดเป็นพาลก็ให้ค่อยเป็นไป เฮาก็รักษาไว้ รักษาความดีไว้ โยมพ่อโยมแม่เนาะ ทีนี้ท่านกล่าวว่าบุคคลผู้บวชเข้ามาแล้วเนี่ย ตั้งมั่นในศีล ศีลอย่างต่ำ ศีลอย่างกลาง ศีลอย่างสูง ศีลอย่างต่ำก็คือศีลแปด ที่ญาติโยมเทวดาผู้ทั้งหลายได้รักษานี่ล่ะ ศีลแปด คือกับศีล 10 คือกับศีล 227 ข้อที่พระภิกษุสงฆ์องค์สามเณรรักษาอยู่นี่ เอิ้นว่าศีลอย่างต่ำ เอิ้นว่าศีลปกติ เป็นปกติศีล ส่วนศีลอย่างกลางหมายถึงศีลของบุคคลผู้อยู่ในฌาน บุคคลผู้เจริญวิปัสสนาญาณ ถ้าผู้ใดอยู่ในฌานเนี่ย อยู่ในปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌานเนี่ย กายกรรม วจีกรรม มโนกรรมของบุคคลนั้นบริสุทธิ์ มีจิตเป็นเอกัคคตา ถ้าผู้ใดไผผู้หนึ่งเจริญวิปัสสนากรรมฐาน ขวาย่างหนอ ซ้ายย่างหนอ ไม่มีความโลภ ไม่มีความโกรธ ไม่มีความหลงครอบงำในขณะที่ขวาย่างหนอ ซ้ายย่างหนอ ในขณะที่พองหนอ ยุบหนอ มีสติทันปัจจุบันธรรม เห็นต้นพอง กลางพอง สุดพอง เป็นต้น ยุบกลางยุบ สุดยุบ จิตใจบ่เผลอไปหาบาป นี่เอิ้นว่าเป็นผู้มีมัชฌิมศีลแล้ว คือเฮาบริกรรมพุทโธ พุทโธ ตั้งสติอยู่ปลายจมูก หรือว่าเฮาตามลมลงไปจนผ่านหัวใจจนถึงท้องของเฮา ฮู้ลมเข้าลมออก ในขณะจั่งซี้ก็ถือว่าขณะนั้น กายกรรม วจีกรรม มโนกรรมของเราไม่กระทำบาป มันก็เลยเป็นมัชฌิมศีลบาดนี้ เป็นมัชฌิมศีลแล้ว เห็นปะ หรือว่าศีลอยู่ในวิปัสสนาญาณ เมื่อวิปัสสนาญาณเกิดขึ้นแล้วก็ชื่อว่าเป็นมัชฌิมศีลแล้ว เรียกว่าเป็นมัชฌิมศีล เป็นศีลอย่างกลาง โยมพ่อโยมแม่ แต่ถ้าศีลแปด ศีล 10 ศีล 227 ข้อที่บ่ได้เจริญวิปัสสนาญาณน่ะ บ่ได้เจริญวิปัสสนากรรมฐาน คือกับญาติโยมที่กำลังทำ เวลาไปปฏิบัติ ยังเป็นปกติศีลธรรมดา ยังมีอานิสงส์อยู่ประมาณหนึ่ง บ่ท่ออานิสงส์ของมัชฌิมศีล แต่ถ้าผู้ใดไผผู้หนึ่งเจริญวิปัสสนากรรมฐาน หรือประพฤติปฏิบัติธรรม ด้วยความเข้มแข็งโดดเด็ดเดี่ยว ขึ้นมาจนเป็นเหตุเป็นปัจจัยให้มรรคผลเกิดขึ้นมานั่นล่ะ เป็นปรมัตถศีล เป็นศีลอันสูงสุดเหนือศีลของมนุษย์ เทวดามารพรหมทั้งหลายทั้งปวง เป็นศีลยอดเยี่ยม เป็นศีลที่สัมปยุตด้วยโลกุตตรศีล เป็นศีลเหนือโลก อันนี้เอิ้นว่าเป็นศีลอันสูงสุด ญาติโยมทั้งหลายทั้งปวงผู้มาประพฤติปฏิบัติธรรม ในโอกาสที่มันมีอะ ที่จะถึงศีลนั้นได้เนี่ย คันไปปฏิบัติธรรมกันเฮ็ดจั่งซี้ได้ มันก็ถึงศีลนั้นได้ การที่เฮามาบวช ถ้าเฮามาบวชธรรมดา เฮาก็มีปกติศีล ถ้าเฮามาไหว้พระทำวัตรสวดมนต์คือญาติคือโยมเนี่ย เฮาก็มีโอกาสได้มัชฌิมศีล แล้วถ้าเฮาเจริญวิปัสสนากรรมฐานต่อไปอีก เฮาก็สิมีโอกาสที่สิได้ศีลอันสูงสุด เอิ้นว่าปรมัตถศีล อานิสงส์ก็ต่างกัน อานิสงส์ของศีลก็เป็นเหตุเป็นปัจจัยให้เฮาหายจากทุกข์ หายจากโศก หายจากโรค หายจากภัย เห็นบ่ เอิ้นว่าโรคภัยไข้เจ็บทั้งหลายทั้งปวงเนี่ย มันบ่มี มันบ่มีเพราะหยัง เพราะว่าเฮารักษาศีลดีเด้ บ่เคยฆ่ามด หรือว่าเฮาบ่เคยฆ่าสัตว์ตัดชีวิตตั้งแต่เกิดมา เฮาจำได้ว่าเฮาฆ่าไก่ไปจักโต ฆ่าปูฆ่าปลาไปจักโต หรือเฮาบ่เคยทำ นี่ เฮาสามารถนึกได้ หรือว่าเฮาบ่เคยเว้าหลอกลวงต้มตุ๋น บ่เคยพูดเท็จ บ่เคยพูดคำหยาบ ให้คนอื่นเดือดร้อนเจ็บอกเจ็บใจ อีหยังต่างๆ ถ้าเฮานึกได้จั่งซี้ เกิดปีติในศีล นึกถึงศีลในคราวใด มันก็เกิดปีติ ตั้งแต่เฮาบวชมา 5 ปี 10 ปี 20 ปี เฮาบ่เคยต้องอาบัติต่างๆ นานาเนี่ย ที่มันหยาบช้าลามก เฮานึกถึงมันก็เกิดปีติ เกิดขนลุกขนพองสยองเกล้า น้ำตาไหลขึ้นมา อันนี้เป็นหยัง เป็นลักษณะของศีลที่มันเกิดขึ้นมาด้วยอำนาจของคุณ ความงามความดี เห็นบ่ อานิสงส์มันก็ต่างกัน ถ้าคนใดรักษาศีลกระท่อนกระแท่น บางครั้งก็ขาด บางครั้งก็ทะลุ บางครั้งก็พร้อยศีล บ่สมบูรณ์ ถ้าเกิดมาบางครั้งก็เป็นคนที่มีรูปร่างหน้าตาบ่สมประกอบเท่าที่ควร อาจสิดำเกินไป อาจสิขาวเกินไป อาจสิต่ำเกินไป อาจสิสูงเกินไป หรือว่าอาจสิมีบางส่วนที่บ่สมประกอบ มีโรคภัยไข้เจ็บเบียดเบียนแหน่ อันนี้เพราะหยังโยมพ่อโยมแม่ เพราะอานิสงส์ของศีลมันต่างกัน เพราะฉะนั้น ญาติโยมทั้งหลายที่มาบวชก็ถือว่าได้รับอานิสงส์ของการบวชก็คือศีลที่เฮาได้รักษา เห็นบ่ แล้วองค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่าบุญ หรือว่าผลของการบวชในปัจจุบันนั้นคือการที่เฮาได้สำรวม การสำรวมตา หู จมูก ลิ้น กาย ใจนี่เป็นสิ่งสำคัญ ญาติโยมทั้งหลายอาจสิคิดว่า เอ๊ะ บุญเฮา บุญนั่นเฮาก็คือทำมาหลาย บุญกฐินก็ทำหลาย บุญผ้าป่าเฮาก็ทำมามากมาย ทำหลาย บุญกองบวชเฮาก็ทำมา บุญคือการขุดน้ำบ่อก่อศาลา เฮาก็ทำมาหลายแล้ว บุญอย่างอื่นเฮาก็บ่ต้องทำ ก็บ่เป็นหยังว่าซั่น เฮ็ดมาหลายแล้ว บุญกฐินก็เฮ็ด บุญหยังก็เฮ็ด ผ้าป่าก็เฮ็ด เฮ็ดมาหลายแล้ว บ่ต้องทำก็ได้ว่าซั่น แต่บุญคือการขุดน้ำบ่อก่อศาลา บุญคือการสร้างถนนหนทางนั้นได้บุญมาก ได้บุญหลาย คือได้บุญ 24 ชั่วโมงอะ แต่บุญเหล่านั้นบ่สามารถที่จะทำให้เฮาข้ามพ้นห้วงมหรรณพและสงสาร มหรรณพภพสงสาร บ่สามารถที่จะข้ามพ้นภพสงสารได้ เฮาต้องเวียนว่ายตายเกิดมาเป็นมนุษย์แหน่ ไปเกิดบนสวรรค์แหน่ ถ้าเฮาได้ฌานก็ได้ไปเกิดพรหมโลกแหน่ แต่ถ้าภพใดชาติใดเฮาประมาท เฮาก็อาจสิไปเกิดในนรก เปรต อสุรกาย สัตว์เดรัจฉาน ทนทุกข์ทรมานอยู่จั่งซั้นก็ได้ เพราะว่ามันบ่แน่นอน แต่บุญคือการสำรวมตา สำรวมหู สำรวมจมูก สำรวมลิ้น สำรวมกาย สำรวมใจนั่น เป็นบุญที่ทำให้เฮานั่นกลับฮ้อนเป็นเย็น ได้บุญ 24 ชั่วโมง เป็นบุญทุกอิริยาบถ เป็นบุญทุกขณะหายใจเข้าหายใจออก เป็นบุญทุกขณะคู้ ขณะเหยียด ขณะก้ม ขณะเงย ขณะอาบน้ำ ขณะทานข้าว ขณะทำวัตรเช้าวัตรเย็น เดินไปเดินมาก็เป็นบุญอยู่ตลอดเวลา สิยกสิย่าง สิคู้สิเหยียด สิก้มสิเงย เป็นบุญเบิด นี่ บุญคือการสำรวม คือการสำรวมตา สำรวมหู สำรวมจมูก ลิ้น กาย ใจของเฮา บ่ให้ความโกรธ ความโลภ ความหลง มันเกิดขึ้นมา เอิ้นว่าบุคคลนั้นเป็นผู้มีสาระในชีวิต เป็นบุคคลผู้แจ้โดยธรรม บางคนเกิดขึ้นมาแล้ว บ่ฮู้การสำรวมตา หู จมูก ลิ้น กาย ใจ สิสำรวมไปเฮ็ดหยัง สำรวมแล้วมันได้อีหยัง อย่าคิดว่าเฮาบ่เคยประพฤติปฏิบัติ อย่าคิดว่าเฮาบ่เคยสำรวมหู จมูก ลิ้น กาย ใจ เป็นของน้อย เป็นของเล่น บ่แม่นนั่นเป็นหนทางแห่งการตรัสรู้ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาอ่านในพุทธประวัติองค์สมเด็จพระสัมมาสัมพุทธเจ้าก่อนพุทธศาสนาของเฮานั้น 45 ปี พระองค์ทรงนั่งคู้บัลลังก์ มีกายอันตรง มือขวาทับมือซ้าย ตั้งกายให้ตรง ดำรงสติให้มั่น แล้วพระองค์ก็ทรงตั้งสัจจะอธิษฐานว่า ถึงเลือดและเนื้อสิเหือดแห้งไป เหลือแต่หนังหุ้มกระดูกก็อยู่ก็ตาม พระองค์ถ้าบ่ได้บรรลุเป็นพระสัมมาสัมพุทธเจ้า สิบ่ละความเพียร แล้วพระองค์ก็ทรงหลับพระเนตรบริกรรมจนยังปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ให้เกิดขึ้นมา ยังรูปฌานทั้งสี่ คือ อากาสานัญจายตนะฌาน วิญญาณัญจายตนะฌาน อากิญจัญญายตนะฌาน เนวสัญญานาสัญญายตนะฌาน ให้เกิดขึ้นมา พระองค์ทรงเสวยฌานนั้นอยู่ จนปฐมยามผ่านไป พระองค์จึงยังปุพเพนิวาสานุสติญาณให้เกิดขึ้นมาได้ หรือว่าสามารถที่สิระลึกชาติหนหลังได้ว่าแต่ก่อนพู้น เฮาเคยเกิดเป็นไผ เคยเกิดเป็นมหาทุคตบุรุษ ไปเกิดเป็นคนยากจนข้นแค้นอนาถา ไปเกิดเป็นคนหาฟืน เคยเกิดเป็นเศรษฐี เคยเกิดเป็นกษัตริย์ เคยเกิดเป็นพระเจ้าจักรพรรดิ ระลึกชาติหนหลังได้ว่า มีภพชาติใดแน่ มีภพชาติจั่งใด พระองค์ทรงระลึกชาติหนหลังได้เบิด แล้วพระองค์ก็ทรงเกิดจตูปาตยญาณ รู้จักการเกิดการตายของสัตว์อื่นว่าสัตว์ที่มาเกิดมาเป็นนาย ก นาย ข นี่ ทำบุญอีหยังจั่งได้มาเกิดเป็นนาย ก นาย ข บุญอีหยังจั่งเกิดมาในตระกูลของคนจัณฑาล เป็นหยังจั่งได้มาเกิดในตระกูลของเศรษฐี เป็นเพราะบุญอีหยัง เป็นหยังจั่งมีหน้าตาจั่งซี้ รูปลักษณะจั่งซี้ เป็นหยังจั่งได้สามีจั่งซี้ เป็นหยังจั่งได้ภรรยาแบบนี้ เป็นหยังจั่งได้ลูกจั่งซี้ เป็นหยังจั่งได้พ่อแม่จั่งซี้ พระองค์สิทรงฮู้ด้วยสัพพัญญุตญาณ เอิ้นว่าจุตูปาตญาณ สิฮู้แล้วก็ตายจากชาตินี้ไปแล้วก็ไปเกิด ไปเกิดไส นี่พระองค์ทรงฮู้ เพราะอิหยัง เพราะว่าพระองค์ทรงได้รูปฌาน ได้อรูปฌาน วิชชาสามปรากฏขึ้นแก่พระองค์จนปัจฉิมยามพระองค์จึงได้ตรัสรู้เป็นพุทธเจ้า ตัดกิเลสขาดจากขันธสันดาน นี่เป็นเพราะอิหยัง เป็นเพราะพระองค์นี่ทรงสำรวม สำรวมตา หู จมูก ลิ้น กาย ใจ เวลาบาปธรรมทั้งหลายทั้งปวงมันเกิดขึ้น มันก็เกิดขึ้นจากไส เกิดขึ้นจากตาของเฮา จากหูของเฮา จากลิ้นของเฮา จากจมูกของเฮา จากกายของเฮานี่ละ เพิ่นว่า เพราะฉะนั้น ตา หู จมูก ลิ้น กาย ใจ ทวารทั้งหกนี่จึงเป็นช่องของบาปและบุญ บาปทั้งหลายทั้งปวงเกิดขึ้นจากบ่อนนี้ เป็นหยังเฮาจั่งตกนรก เป็นหยังเฮาจะต้องไปตกนรก ก็เพราะว่าตาของเฮานี่ไปทำบาป หูของเฮาไปทำบาป ใจของเฮานี่ล่ะกระทำบาป เอิ้นว่ากระทำบาปเพราะตา เพราะหู เพราะจมูก เพราะลิ้น กาย ใจ นี่เป็นเหตุ เพราะฉะนั้น เฮาตกนรกทั้งหลายทั้งปวง ได้ทนความเดือดร้อนก็เพราะเฮาบ่สำรวมตา หู จมูก ลิ้น กาย ใจ เวลาเฮาได้บุญได้กุศล เฮาก็อาศัยตา หู จมูก ลิ้น กาย ใจของเฮานี่ทำบุญ อย่างเช่นเฮาอยากให้ทาน เฮาก็ต้องอาศัยกายของเฮานี่เป็นผู้ทำ แม่นบ่ล่ะ เฮาอยากเดินจงกรม ก็กายของเฮานี่ล่ะเดินจงกรม เฮาไหว้พระทำวัตรสวดมนต์ ก็กายของเฮานี่ล่ะ วาจาของเฮานี่เป็นผู้ไหว้พระทำวัตรสวดมนต์ เพราะฉะนั้น เพิ่นจึงให้สำรวม จะให้เฮานี่สำรวม เพราะเฮาสิเว้นจากบาปธรรมทั้งหลายทั้งปวง เพราะการสำรวมตา หู จมูก ลิ้น กาย ใจ ผู้ใดสำรวมกายได้เป็นการดี ผู้ใดสำรวมวาจาได้เป็นการดี ผู้ใดสำรวมใจได้เป็นการดี องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่า ถ้าผู้ใดสำรวมได้ทั้งสามทาง ผู้นั้นสิพ้นจากบ่วงแห่งมาร นี่ พระองค์ทรงตรัสจั่งซี้ ซั่นเด้ เพราะฉะนั้นบุญใหญ่แท้จริงนั่นคือการสำรวม โยมพ่อโยมแม่ บ่นินทาคนอื่น บ่พูดคำหยาบ บ่ทำให้คนอื่นต้องเจ็บอกเจ็บใจ เฮาเว้าแต่ถ้อยคำที่สามารถสมานสามัคคี เว้าแต่ถ้อยคำที่มันเกิดสติ เกิดปัญญา เกิดความเคารพ เกิดความนอบน้อมต่อกันและกัน ถ้าผู้ใดมีกายอันละเอียด มีวาจาอันอ่อนหวานอ่อนโยนจั่งซี้ ก็สิเป็นเหตุเป็นปัจจัยให้สังคมนั้นอยู่เย็นเป็นสุข เพราะฉะนั้น การมาประพฤติปฏิบัติธรรมแต่ละครั้งแต่ละเทื่อที่เฮาไปนี่ ถ้าเฮาสำรวมตา หู จมูก ลิ้น กาย ใจได้ กายของเฮาก็สงบ วาจาของเฮาก็สงบ ใจของเฮาก็สงบ เป็นภาชนะท้องรองรับเอาพระธรรมได้ เวลาครูบาอาจารย์เทศน์ก็เข้าใจเห็นแจ้ง แต่ถ้าเฮาบ่สำรวมใจของเฮา ฟุ้งซ่านรำคาญ เฮานั่งฟังธรรมก็จิตใจคิดถึงบ้านแหน่ คิดถึงการงานแหน่ คิดถึงลูกผัวเมียสามีภรรยาแหน่ นี่ มันคิดไปต่างๆ นานา เพราะฉะนั้นอานิสงส์ของการบวชก็คือ เฮามีโอกาสได้สำรวมอันเป็นขุมแห่งศีล แห่งสมาธิ แห่งปัญญา อันเป็นขุมแห่งบุญแห่งทั้งหลาย อันบุญทั้งหลายเนี่ยทั้งปวงก็คือ ตา หู จมูก ลิ้น กาย ใจของเฮานี่ล่ะ เพิ่นกล่าวว่าเป็นไม้กายสิทธิ์ เฮาอยากสิหาเงินหาทองก็มาจากกายของเฮานี่ล่ะ เฮาอยากสิมาเกิดเป็นมนุษย์ก็อาศัยกายของเฮานี่ รักษาศีลให้ทาน ไหว้พระ ทำวัตรสวดมนต์นี่ละ เฮาอยากไปเกิดในพรหมโลกก็อาศัยกายของเฮานี่ละ เดินจงกรมนั่งภาวนาจนได้ฌาน เฮาอยากสิได้บรรลุมรรคผลนิพพาน เป็นบุคคลผู้เลิศ เป็นบุคคลผู้ประเสริฐ คือกับพระพุทธเจ้า คือกับอัครสาวก พ้นจากความเกิด ความแก่ ความเจ็บ ความตาย ก็อาศัยกายวาจาใจของเฮานี่ล่ะ อันนี้จึงเป็นสิ่งสำคัญของการบวชญาติโยม ญาติโยมมาบวช 3 มื้อ 7 มื้อ 9 มื้อ 10 มื้อก็ดี ก็ถือว่าเฮาได้มาเพิ่มบุญ เพิ่มกุศล เพิ่มอุปนิสัย ในการที่เฮาสิเวียนว่ายตายเกิดในบุญของเฮานั้นยิ่งๆ ขึ้นไป อันนี้เป็นอานิสงส์อีกประการหนึ่งเด้อ โยมพ่อโยมแม่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่านอกจากการได้สำรวมตา หู จมูก ลิ้น กาย ใจที่เกิดขึ้นจากการบวชแล้ว เพิ่นกล่าวว่า ยังเป็นบุคคลผู้มีโอกาสได้สันโดษ สันตุฏฐิปรมังธนัง ความสันโดษเป็นยอดทรัพย์ ทำไมจึงกล่าวอย่างนั้น เพราะว่าบุคคลที่มีความสันโดษรู้จักพอ ถือว่าเป็นทรัพย์ แต่เป็นอริยทรัพย์ ไม่ใช่ทรัพย์ภายนอก แต่เป็นทรัพย์ภายใน แต่ถ้าผู้ใดใผผู้หนึ่งบ่มีความสันโดษ มีเงิน 50 ล้าน มีเงิน 100 ล้าน พันล้าน แสนล้าน ก็บ่มีความพอ มีจิตใจอยากได้ มีจิตใจทะเยอทะยาน มีจิตใจอยากกอบโกยเอามาเป็นผลประโยชน์ของตนเองอยู่ตลอดเวลา เอิ้นว่ามีความโลภ มีความกระหายอยู่ตลอดเวลา คล้ายๆ เปรตที่มันอยู่ในเปตโลก เปตวิสัย มีความหิวกระหายอยู่ตลอดเวลา มีความอยากอยู่ตลอดเวลา ท้องของเปรตนั่นคือกับเปลวเพลิงไหม้อยู่ตลอดเวลา มีความหิว มีความทุรนทุราย อยากกินตลอดเวลา คนที่มีความโลภ มีเงินมากก็ทุกข์ คือเปรต เพราะอิหยัง เพราะว่ามีความอยากอยู่ตลอดเวลา บ่พอ เพราะฉะนั้นเพิ่นจั่งกล่าวว่า สันตุฏฐิปรมังธนัง ความสันโดษนั้นเป็นยอดทรัพย์ เพราะความสันโดษนั้นเป็นเหตุเป็นปัจจัยให้เกิดความสุข เกิดความสบาย เกิดความพอเพียง เหมือนกับพระบาทสมเด็จพระเจ้าอยู่หัวพระองค์ทรงตรัส เพราะอะไร เพราะว่าความสันโดษนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าประพฤติเป็นตัวอย่าง อย่างเช่นพระองค์นั้นเป็นถึงเจ้าฟ้ามหากษัตริย์ ก่อนที่พระองค์จะออกบวชนั้นท่านกล่าวว่า อีก 7 วันองค์สมเด็จพระสัมมาสัมพุทธเจ้าของเรานั้นจะได้เป็นพระเจ้าจักรพรรดิ อีก 7 วันถ้าพระองค์ไม่เสด็จออกบวช บุญบารมีที่พระองค์ทรงสะสมมามากนั้น อันนั้นแหละ ก็จะทำให้พระองค์นั้นสำเร็จเป็นพระจักรพรรดิ ฉะนั้นพระยามารคือท้าวสวัสตีมารเนี่ย ซึ่งอยู่ในสวรรค์ชั้นปรนิมมิตวสวัตตี สวรรค์ชั้นที่หก ฮู้ว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งเป็นหน่อเนื้อนาพุทธรังกูล เอิ้นว่าเป็นผู้ที่สิได้ตรัสรู้เป็นพระพุทธเจ้าโปรดสัตว์ ยังสรรพสัตว์ทั้งหลายให้พ้นไปจากวิสัยของมาร พ้นไปจากความทุกข์ทั้งหลายทั้งปวง กะย้านว่าพระพุทธเจ้าบรรลุธรรมตรัสรู้แล้วสิไปเทศน์สอนคนทั้งหลายทั้งปวง สิบ่ได้อยู่ในวิสัยของมาร มารที่ดลใจบังคับจิตบังคับใจคนที่ประพฤติปฏิบัติธรรมพ้นจากกิเลสแล้วบ่ได้ ก็เลยไปขัดขวางองค์สมเด็จพระสัมมาสัมพุทธเจ้า ขณะที่พระองค์ทรงออกจากห้องบรรทมของพระองค์ มื้อที่พระองค์เสด็จออกอภิเนษกรมณ์ คือเสด็จออกบวชนั่น พระนางพิมพาประสูติโอรสของพระองค์ก็คือราหุล เจ้าชายสิทธัตถะ ไปเห็นโอรสของตนเองเกิดขึ้น เกิดความรัก เกิดความเสน่หา ขอบคุณอาจารย์ที่สมคุณโยมพ่อ คุณโยมแม่ คุณโยมแม่เนาะ เกิดความผูกพันอย่างจับจิตจับใจ ก็เลยคิดอุทานออกมาในใจว่า ราหุลัง ราหุลัง ชาตัง ราหุลัง ชาตัง บ่วงเกิดขึ้นแก่เฮาแล้ว บ่วงเกิดแก่ขึ้นเฮาแล้ว เมื่อพระองค์ทรงรู้ว่าบ่วงเกิดขึ้นแก่พระองค์แล้ว ก็ถ้าบ่สละออกไปในขณะนั้นก็สิเป็นปัญหาอย่างยิ่งใหญ่เสด็จบัด สิเกิดความผูกพัน เกิดความรักใคร่มากไปกว่านี้ พระองค์ก็ฟ้าวตัดสินใจสละภรรยาซึ่งคลอดบุตรในมื้อนั้นน่ะ สละบุตรของตนเองซึ่งคลอดออกมาในมื้อนั้น เป็นผู้มีจิตใจเด็ดเดี่ยว เพราะอิหยัง เพราะว่าบำเพ็ญบารมีมามากแล้ว ได้ขี่ม้าทรงม้ากันทกะ ขณะที่ทรงม้ากันทกะออกไปทางประตูทางทิศบูรพาคือทิศตะวันออก มารคือท้าวสวัสตีมารนั่นก็มาเหาะอยู่เทิงอากาศ มาขวางเจ้าชายสิทธัตถะไว้ว่า ดูก่อนเจ้าชายสิทธัตถะ ถ้าท่านรออยู่อีก 7 มื้อนี่ อีก 7 มื้อต่อไปข้างหน้าเนี่ย ท่านสิได้สำเร็จเป็นพระเจ้าจักรพรรดิ มีทวีปทั้งสี่นั่นเป็นขอบเขตราชสีมา มีกษัตริย์ 108 ประเทศนั่นมาสวามิภักดิ์ จักรแก้ว รัตนแก้ว นารีแก้ว ช้างแก้ว ม้าแก้ว สิอุบัติเกิดขึ้นแก่ท่าน นี่พญามารเว้าบอกเด้ มาปรากฏอยู่ต่อหน้าพระเจ้า เจ้าชายสิทธัตถะ เจ้าชายสิทธัตถะก็บอกว่า ดูก่อนมาร แม่นว่าเฮาก็ฮู้อยู่ว่าอีก 7 มื้อเฮาสิได้เป็นพระเจ้าจักรพรรดิ มีมหาสมุทรทั้งสี่เป็นขอบเขต มีจักรแก้ว มีม้าแก้ว นารีแก้วต่างๆ แต่ว่าสมบัติเหล่านั้นมันเป็นอนิจจัง เป็นทุกขัง เป็นอนัตตา อีกเทิงบุคคลผู้ครองสมบัติของพระเจ้าจักรพรรดินั้นก็บ่พ้นจากความทุกข์ทั้งหลายทั้งปวงได้ ดูก่อนมาร เฮาสิออกบวช นี่พระพุทธเจ้าพระองค์ทรงบำเพ็ญบารมีมาสมบูรณ์จั่งซั้น พระองค์ก็ออกบวช พระองค์ก็เป็นคนที่สันโดษ พระองค์ก็ทรงถือบาตรอันท้าวมหาพรหมนั้นประทานให้เป็นบาตรศิลา พระองค์ทรงอธิษฐานห่มผ้าสามผืน แล้วก็ทรงอยู่ใต้โคนต้นไม้เป็นวัตร อาศัยอาหารบิณฑบาตจากบ้านของคนจน คนจัณฑาล คนรวยใส่กะฉัน คนจนใส่กะสัน หรือคนขอทานใส่กะบริโภค แม้แต่เขาเอาปิ้งฮำใส่ พระองค์ก็ทรงฉัน คือกับนางปุณณาเนี่ยที่เป็นนางทาสีปิ้งฮำใส่ไส้พกสิ้นเดินทางสวนทางพระพุทธเจ้าก็คิดว่า แต่ก่อนพู้น เฮาเห็นพระพุทธเจ้า เฮาก็บ่มีไทยธรรม เฮามีไทยธรรม เฮาก็บ่เห็นองค์สมเด็จพระสัมมาสัมพุทธเจ้า แต่ในขณะนี้ไทยธรรมของเฮาก็มี พระพุทธเจ้าก็มาอยู่ต่อหน้าแล้ว เอิ้นว่าพร้อมก็เลยถวายปิ้งฮำนั้นให้แก่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ก็ทรงเปิดบาตรรับเอาด้วยดุษณียภาพ เมื่อรับแล้วนางปุณณาก็เกิดความสงสัยว่า เอ๊ะ พระพุทธเจ้าเคยเป็นกษัตริย์ เป็นถึงกับเจ้าฟ้ามหากษัตริย์ เฮาถวายปิ้งฮำ พระองค์สิฉันให้เฮาหรือบ่น้อ ว่าซั่น ย่างผ่านไป พระองค์ก็อาจสิทิ้งก็ได้ ว่าซั่น พระองค์ก็ทรงทราบวาระจิต ฮู้ความจิตของนางปุณณา พระองค์ก็ทรงตรัสว่า ดูก่อนอานนท์ เธอจงปูลาดอาสนะ พระอานนท์ก็ปูลาดอาสนะแล้วก็หันหาน้ำใช้น้ำฉันมาล้างมือให้พระองค์ พระองค์ก็นั่งฉัน ขณะนั้นเทวดาทั้งหลายทั้งปวงก็แทรกรสอันเป็นทิพย์ลงในปิ้งฮำของนางปุณณานั่นล่ะ ทำให้เกิดมีรสทิพย์อยู่ในปิ้งฮำนั้น เมื่อพระองค์ทรงฉันเสร็จ นางปุณณาก็อิ่มใจ หลังจากนั้นพระองค์ก็ทรงตรัสพระธรรมเทศนาให้นางปุณณาฟัง นางปุณณาก็ได้บรรลุดวงตาเห็นธรรมสำเร็จเป็นพระโสดาบัน อันนี้เอิ้นว่าพระองค์ทรงเป็นกษัตริย์แท้ๆ แต่พระองค์ทรงประพฤติปอนๆ นุ่งผ้าสามผืน ห่มผ้าสามผืน อยู่โคนต้นไม้ แล้วก็อาศัยบิณฑบาตนั้นเลี้ยงชีพ แล้วก็ยารักษาโรค พระองค์ก็ทรงอาศัยน้ำยาดอง หรือว่าน้ำมูตรเน่า หรือว่าฉันสมอดอง ฉันบักขามป้อมดอง เป็นยารักษาโรค ให้กระทำความเพียร บ่ให้เจ็บหลังปวดแอวอิหยังต่างๆ อันนี้เป็นลักษณะที่พระองค์ทรงประพฤติสันโดษ พวกเฮาทั้งหลายทั้งปวงก็ได้มาปฏิบัติธรรม ได้มาปฏิบัติธรรม ในงานปฏิบัติธรรมต่างๆ ที่เฮาเคยไปก็ถือว่าเฮานั้นได้มาประพฤติตามองค์สมเด็จพระสัมมาสัมพุทธเจ้า ให้เฮาคิดว่าบ้านหลังใหญ่ๆ หลังงามๆ ของเฮานั้นตายไปแล้ว เฮาก็เอาไปบ่ได้ ใหญ่ขนาดใดเฮาก็ต้องเล็กกว่าโลงอยู่แล้ว เพิ่นว่าเด้ เฮาก็ต้องน้อยกว่าโลงอยู่แล้ว ตายไปเฮาเอาบ้านไปบ่ได้ เอาสิ่งเอาของที่ใหญ่ๆ ไปบ่ได้ เฮามองไปด้านข้าง เฮาก็สิเห็นลักเสต่างๆ ลักเสทั้งหลายทั้งปวงนั้น หมายถึงคนที่เกิดขึ้นมาแล้วตายไป ตายแล้วเขาเอาไปฝัง ตายแล้วเขาเอาไปเผา แล้วเขาก็ทำสัญลักษณ์ไว้ บ่ฮู้ว่าลูกหลานมาเยี่ยมหรือบ่ บางครั้งก็ลืมไป บ่มาซ้ำ ถ้าเฮาสิรอแต่ลูกแต่หลานมาเยี่ยมมายาม บ่ฮู้ว่ามื้อใดเขาสิมาเยี่ยมเฮาอีก เฮาทำบุญให้แก่เฮา แจกข้าวให้แก่เฮา ทำขุมทรัพย์ให้เฮา เฮาทำห่อข้าวไว้ดีๆ ทำบุญกุศลไว้หลายๆ ตายไปแล้วเฮาก็สิบ่เดือดร้อน เฮาสันโดษอยู่ในลักษณะจั่งซี้ก็ถือว่า เฮานั้นมาบำเพ็ญตามองค์สมเด็จพระสัมมาสัมพุทธเจ้า หัดปล่อยหัดวาง แต่ถ้าเฮาบ่หัดปล่อยหัดวาง เวลาตายมันก็ห่วงนั่นห่วงนี่ ห่วงทรัพย์สินเงินทอง โดยเฉพาะที่เฮามาหาเนี่ย โดยเฉพาะที่เฮาหามาด้วยความลำบาก ก็ห่วงว่าลูกชายคนใหญ่สิเอาไปเท่าใด ลูกชายคนน้อยสิเอาไปเท่าใด คนนี้เรียนหนังสือจบบ่ คนนี้เป็นฝั่งเป็นฝาหรือยัง มันคิด บางคนก็ยึดมั่นในเงินหลายเกินไป อาตมาไปสอนกรรมฐานอยู่ที่บ่อนใดบ่อนหนึ่งในเรือนจำนี่แหละ ไปเทศน์ในเรือนจำตั้งแต่พุ้นล่ะ แต่โดนแล้วล่ะ หลายปีดีดักมาแล้ว มีโอกาสได้ไปแสดงธรรมให้พวกคนในเรือนจำฟัง ขณะที่ไปนั้นก็มีเรื่องน่าสลดสังเวชใจ ก็คือมีโยมคนหนึ่งเนี่ย เป็นคนเฒ่าคนแก่ หาเงินมา หาเงินมาหลาย หาได้มาแล้วก็เก็บหอมรอมริบ ลูกหลานก็ขอ ก็บ่ค่อยให้ กินข้าวกินอิหยังก็กินแบบประหยัดประหยัด แต่เวลาได้เงินมาแล้วก็บ่กล้าฝากธนาคาร ตนเองนั่นก็เป็นคนเฒ่าคนแก่โบร่ำโบราณ ก็เอาไปปูไว้บนเตียงแหน่ แล้วก็เอาผ้ามาทับไว้ แต่เผอิญเกิดล้มป่วยขึ้นมา พอตอนล้มป่วยขึ้นมาบ่ฮู้สิทำจั่งใด ลูกหลานก็มา ลูกหลานมาก็บ่อยากให้เข้ามาในห้องแล้ว ย้านเขาสิมาเห็นเงิน เห็นเงินเห็นทองของเจ้าของเอง เอาผ้าปูไว้ แล้วก็เฮ็ดจั่งใด ก็นอนเป็นปู่โสมเฝ้าทรัพย์อยู่จั่งซั้น นอนซมไปซมมา คนมันป่วยมันเฒ่ามันแก่ มันก็หมดเรี่ยวหมดแฮง พอหมดเรี่ยวหมดแฮงหลายๆ แล้ว บ่มีที่พึ่งก็เห็นแต่เงินของเจ้าของเป็นที่พึ่ง ก็ล้วงเอาเงินมาแล้วก็มาดม ดมไปดมมาขาดใจตาย คิดเบิ่งเถาะ ว่าเงินนั่นสิพาเฮาไปสวรรค์ได้บ่ พาเฮาไปพระนิพพานได้บ่ พาเฮาไปสู่พรหมโลกได้บ่ ไปจากในนิยบาลมาได้บ่ ลูกหลานเขาก็มาแกะเอาเงินเอาทองออกจากโตคือเก่า บ่ฮู้ว่าเขาเอาไปไส นี่คนหลง บ่แม่นหลงธรรมดา หลงจนไปถึงวันตาย มื้อตาย ลมหายใจสุดท้ายก็ยังหลงอยู่ในลักษณะจั่งซี้ เอิ้นว่าตายเพราะความหลง หลงในรูป หลงในเสียง หลงในทรัพย์ หลงในสมบัติต่างๆ เอิ้นว่าหลงตาย หลงทำการกิริยา หลงทำกาลกิริยา ตายแล้วก็ต้องไปสู่อบายภูมิ บ่ต้องสงสัย ที่ไปก็ต้องเป็นสัตว์เดรัจฉาน นรก เป็นเปรต เป็นอสุรกาย ที่ใดที่หนึ่ง เพราะฉะนั้น เฮาทั้งหลายทั้งปวงที่มาปฏิบัติธรรมก็ดี หรือว่าฟังอยู่ในไลฟ์นี่ก็ดี โยมพ่อโยมแม่ เฮาก็มาฝึกมาปล่อย มาฝึกมาวาง มาฝึกปล่อย มาฝึกวาง เพื่อที่จะทำให้ใจของคนเฮานี่ว่าง ทำใจของเฮาให้เกิดแสงสว่างในทางธรรมแน่ ให้เฮาฮู้ว่าสมบัติทั้งหลายทั้งปวงนั้นเป็นของกลางสำหรับโลก เฮาเอาไปบ่ได้แม้แต่ชิ้นเดียว ลูกหลานเหลนโหลนอิหยังซ่อยเฮาบ่ได้แม้แต่เฮาที่ตายไป ที่เฮาป่วยเขาก็มายืนลุ่มอยู่ข้างเตียงของเฮา บอกว่า พ่ออดทนเอาเด้อ แม่อดทนเอาเด้อ เจ็บปวดก็อดทนเอาเด้อ เขาก็ซ่อย เขาก็หยิบความปวดออกไปบ่ได้ ถึงสิมีบารมีมากขนาดใดก็ตามซ่าง ถึงสิเป็นเจ้าฟ้ามหากษัตริย์ขนาดใดก็ตามซ่าง ก็ซ่อยยับยั้งความตายของเฮาบ่ได้จักคน เห็นบ่ มันเป็นจั่งซั้น อาตมาเป็นลูกศิษย์ลูกหาของพระเดชพระคุณหลวงพ่อปัญญาภรณ์ เจ้าคณะอำเภอ เพิ่นมรณภาพไปแล้วล่ะ ปทุมรัตต์ เพิ่นก็สอนคือกัน สอนจังซี่ล่ะ สอนเรื่องกรรมฐาน สอนนี่บวชมาจังซั่นจังซี่เด้อ ว่าซั่น ไปเฝ้าจนว่าเพิ่นมรณภาพที่โรงพยาบาล ไปเฝ้าเพิ่นอยู่นั่น เพิ่นก็เว้าให้ฟัง มื้อใดเพิ่นเว้าให้ฟังก็ตั้งใจฟัง ตั้งใจฟัง จนว่าฮอดมื้อสุดท้าย ขณะที่เพิ่นมรณภาพไปนั่น ถึงแก่กรรมนั่นก็ ลูกศิษย์ลูกหาล้อมเตียงทั้งเบิดเลย บ่ว่าแต่อาตมา บ่ว่าแต่ลูกศิษย์ทั้งใดมาหลาย พอแต่ลมหายใจมันอ่อน เบิ่งตามเครื่องที่หมอเขาซอยหายใจ ลมหายใจมันก็อ่อนลง อ่อนลง หมอเขาก็บอก เขาว่าอีกประมาณ 2 ชั่วโมงเด้อ 3 ชั่วโมงเด้อ ว่าซั่น หลวงพ่อพระเดชพระคุณหลวงพ่อก็สิเบิดใจแล้ว ว่าซั่น ตามธรรมดาที่หมอเขาประมาณนะ ลูกศิษย์ลูกหาที่เป็นพระก็ไปล้อม ไปนั่งยืนเทิงอาตมา พนมมือล้อมเตียง ญาติโยมทั้งหลายก็ทั้งปวงก็ล้อมเต็มไปเบิด เต็มห้องไอซียู ล้นออกมาทางนอกอีก ข้างนอก แต่ก็บ่มีไผสามารถไปหยิบเอาความตายออกจากพระเดชพระคุณหลวงพ่อพระครูได้ บ่มีไผสามารถที่สิต้านทานความตายได้เลย ทุกคนนั่นเงียบกริบเลย แล้วก็ปล่อยให้หลวงพ่อผู้ที่เป็นที่เคารพนั่น เป็นครูบาอาจารย์เฮาน่ะ ค่อยๆ เบิดลมหายใจไปทีละนิด ทีละนิด เมื่อลมหายใจมันเบิดลงไปนิ่งเต็มที่ เครื่องมันก็ดังขึ้นมา หมอเขาก็มาบอกว่าหลวงพ่อได้มรณภาพแล้ว ว่าซั่น เป็นหยังลูกศิษย์ลูกหาทั้งปวงซอยบ่ได้ ก็เพราะว่าการที่เฮาสิต้านทานความตายบ่มี โยมพ่อโยมแม่ แต่ว่าถ้าเฮาบ่มีโอกาสมาบวชจังซี่เนี่ย เฮาบ่มีโอกาสที่สิมาหัดปล่อยหัดวางจังซี่ เมื่อถึงเวลานั้นอีหลี เฮาก็สิปล่อยวางได้จังใด เพิ่นว่า เฮาต้องหัดต้องปล่อยแม่นบ่ล่ะ สรรพสัตว์ทั้งหลายที่เกิดขึ้นมาล้วนบ่ายหน้าไปสู่ความตาย ความตายนั้นเป็นที่สุดของชีวิตและของชีวิตแต่ละภพแต่ละชาติ เราเกิดมา เราเกิดขึ้นมาเราก็ต้องเข้าสู่แดนประหารคือแดนความตายด้วยกันทั้งหมดทั้งนั้น ไม่ว่าจะเป็นเด็กเป็นผู้ใหญ่เป็นคนเฒ่าคนแก่คนชราคนจนคนรวยคนดีคนชั่วต่างๆ ก็ตาม ก็ต้องถึงความตายด้วยกันทั้งหมดทั้งนั้นโยม พวกเราทั้งหลายต้องรู้จักปล่อยวางเอาไว้ก่อน คือกับที่เฮาทั้งหลายได้มาร่วมกันฟังธรรมะอยู่นี่ ถ้าเฮามาฟังทุกวันทุกวันทุกปีทุกปีเนี่ย อาตมาก็ถือว่าเนี่ย เป็นการปฏิบัติธรรมเนี่ย ได้ฟังธรรมเนี่ย เป็นการมาฝึกมาปล่อยเด้ ทุกมื้อทุกมื้อคือกัน ได้ฟังธรรมะ บ่ว่าสิเป็นธรรมะหยังก็ตามที่อาตมามาเว้าสู่ฟัง อาตมาว่าเป็นการปล่อยวางคือกันเด้ ต่อไปเฮาก็สิยิ้มต่อความตายได้ ทำจั่งใดเฮ็ดจั่งใด เฮาก็สิยิ้มต่อความตายได้ คันเฮาฮู้แล้วนะ ฮู้ทันแล้ว เฮาต้องมีความดีสมบูรณ์ เฮาต้องพอใจอิ่มใจแล้วก็เชื่อว่าใจว่าบารมีที่เฮากระทำนั้นสมบูรณ์แล้ว ศีลของเฮาบริสุทธิ์ดีแล้ว ทานของเราบำเพ็ญมาดีแล้ว สมาธิของเราบำเพ็ญดีแล้ว มรรคผลนิพพานเราก็ได้กระทำมาสมควรดีแล้ว ถ้าในลักษณะอย่างนี้ เวลาเราเจ็บเราป่วย เราก็ยิ้ม ไม่วิตกกังวล เพราะอีหยังโยมพ่อโยมแม่ เพราะว่าบุคคลผู้ประพฤติปฏิบัติธรรม เมื่อจิตของเขาสิจุติ เอิ้นว่าปุริมจิต ปุริมจิต จิตของเราที่จะจุติ อาสันนวิถีจิต มันเกิดขึ้นมา เอิ้นว่าจิตที่ใกล้ตายเกิดขึ้นมา ขณะที่จิตของเฮา ขณะที่ใกล้ตายเกิดขึ้นมานั้น จิตของเฮาก็สิหานิมิตจับ จนกว่าจิตของเฮาสิออกไปจากร่างของเฮา ไปเกิดในภพอื่นๆ เอิ้นว่าอาสันนวิถีจิต มันก็สิเกิดขึ้นมา เอิ้นว่าจิตใกล้ตาย วิถีจิตที่ใกล้ตายมันสิปรากฏขึ้นมาแล้ว มันก็สิหาการยึดมั่นถือมั่น ว่าสิยึดเอาอีหยัง เอิ้นว่านิมิต มันสิเกิดขึ้นมา เพิ่นกล่าวว่ากรรม กรรมมันสิเกิดขึ้นมา กรรมในที่นี้ท่านหมายถึงความคิดของเฮานี่ที่เคยทำบุญทำทาน เฮาก็สิคิดถึงขันข้าวของเฮาที่เคยใส่บาตร เฮาอาจสิคิดถึงเวลาเฮาสร้างโบสถ์สร้างศาลาต่างๆ นี่ กรรมดีๆ เนี่ย จั่งสิเกิดขึ้นมา เนี่ย เฮาที่คิดเห็นพระสงฆ์เห็นสามเณรเดินย่างบิณฑบาต เวลาเฮาไปทำบุญทำทาน เวลาเฮาไหว้พระทำวัตรสวดมนต์ก็สิเห็น ได้ยิน คิดถึงการที่เฮาได้ไหว้พระทำวัตรสวดมนต์ กรรมตัวนี้มันเกิดขึ้นมา ถ้าจิตของเฮาไปยึดปุ๊บ ตายไปแล้ว มันก็สิไปสู่ทุคติโลกสวรรค์ เห็นบ่ ด้วยอำนาจของกรรมดี กรรมนี่ก็สิเป็นชนกกรรมพาเฮาไปเกิด นี่มันเป็นจั่งซั้นเด้อ แต่ถ้าเฮาประมาท เฮาคิดถึงตอนที่เฮาเอามีดสับคอไก่พับเข้าไปเนี่ย คือกับเฮาเอามีดไปตัดคอปลาพับเข้าไป คิดถึงตอนที่เฮาด่าลูกด่าหลาน คิดถึงลูกของเฮาเถียงพ่อเถียงแม่อีหยังทำนองเนี่ย หรือว่าคิดถึงสิ่งที่บ่ดี ที่เฮากระทำ สู้สม ทำบาปทำกรรมต่างๆ กินเหล้าเมายา สิ่งเหล่านี้มันเกิดขึ้นมา จิตของเฮามันก็ไปยึดปุ๊บ ตายไปปั๊บ แล้วมันก็สิไปสู่อบายภูมิ บ่เป็นอื่นเด้ เอิ้นว่า จิตเต สังกิลิฏเฐ ทุคติ ปาติกังขา จิตเศร้าหมองแล้ว ทุคติเป็นอันเป็นที่ไป เป็นที่หวัง เห็นบ่ ตบมือ มันต้องไปตัวนั้น แน่ จิตเฮาจิตอันนี้ แม่นบ่ล่ะ เพราะฉะนั้น เราจึงมาหัดปล่อยวางนะ แต่ถ้าผู้ใดทำบุญหลายไปกว่านั้น เมื่ออาสันนวิถีจิตมันเกิดขึ้นมาปั๊บ ใกล้สิตายลงไปแล้ว เอิ้นว่าลมหายใจมันก็ใกล้สิขาดแล้ว รวยรินแล้ว มันก็สิเกิดนิมิตขึ้นมา ถ้าผู้ใดทำบุญหลาย มีบุญเข้มข้นกว่า มันก็สิเกิดนิมิตขึ้นมา อาจสิเห็นพระธาตุพนมองค์ปฐมเจดีย์ นิมิตในนี่ คือกับเฮานั่งไปมันเห็นนิมิตนั่นล่ะ แล้วก็เห็นพระภิกษุสงฆ์องค์สามเณรทั้งหลายทั้งปวงมาปรากฏในนิมิตของเฮา จิตของเฮาก็ไปยึดปุ๊บ เมื่อยึดแล้ว เฮาก็ไปสู่ทุคติโลกสวรรค์ ไปยึด ยึดปุ๊บมันก็ไปโลกสวรรค์เลย แต่ถ้าผู้ใดทำบาปหลายไปกว่านั้นอีก มันก็สิเกิดนิมิตคือกัน แต่สิเป็นนิมิตทางบาป อาจสิเห็นคล้ายๆ กับเห็นตม เห็นโคลน เห็นศาสตราอาวุธต่างๆ หรืออาจสิเห็นนายนิรยาบาล อีหยังทำนองเนี่ย ตายไปแล้วก็ไปเกิดในอบายภูมิ ไปเกิดในนรกอย่างใดอย่างหนึ่ง แต่ถ้าผู้ใดทำบุญเข้มข้นไปกว่านั้นอีก มีบุญอันเข้มข้น มีบุญอันมากไปกว่านั้นอีก เวลาที่ตาย อาสันนวิถีจิตเกิดขึ้นมาแล้วก็สิเป็นเหตุเป็นปัจจัยให้เกิดคตินิมิตขึ้นมา เฮาก็สิเห็นวิมานของเทวดา เห็นเครื่องทรงของเทวดา เห็นสถานที่ที่เฮาสิไปเกิด เฮาก็สิไปเกิดในสถานที่นั้นทันทีเลย เห็นบ่ สถานที่เฮาสิเกิดมันก็ปรากฏขึ้นมา เพราะอิหยังบาด เพราะบุญหลาย คือกับนางวิสาขา คือกับนางวิสาขา คือกับธรรมิกอุบาสก คือกับอนาถปิณฑิกเศรษฐี ก่อนที่สิตายไป สิ่งเหล่านั้นมันก็เกิดขึ้นมา ปรากฏขึ้นมา ก็ไปยึดเอาในตัวนั้น แล้วก็ไปเกิดในสถานที่นั้นๆ อันนี้เป็นลักษณะของคตินิมิต ถ้าผู้ใดมีบาปหลาย คตินิมิตมันก็สิปรากฏเห็นเปลวเพลิงนรกนั่นปรากฏขึ้นมา คือนายจุนทสูการิก ตายไปแล้ว ก่อนที่จะตายเปลวเพลิงมันก็ปรากฏขึ้นมา แต่ก่อนที่จะตายนั้น บาปกรรมมันต้องให้ผลซะก่อน เพิ่นกล่าวว่านายจุนทสูการินั่น ไปซื้อหมู มีเกียนน้อย ไปซื้อหมูจากชาวบ้านตัวน้อยๆ ราคาถูกๆ มา เมื่อซื้อลูกหมูตัวน้อยๆ ถูกๆ มาแล้วก็มาล้อมคอกหลังบ้านไว้ ก็เลี้ยงหมู เอาพวกเศษอาหารให้มันกิน พอตาหมูมันใหญ่ขึ้นมา พอสมควรแล้วก็จับมันมามัดไว้ แล้วก็เอาน้ำร้อนเนี่ยมากอกลงไปในปากของมัน น้ำร้อนๆ เดือดๆ เนี่ย กอกลงไป เมื่อน้ำร้อนลงไปมันก็ขี้ออกมา ขี้ออกมา เยี่ยวออก ตราบใดที่ขี้มันยังผุดอยู่ เยี่ยวมันยังผุดอยู่ก็ต้องกอกลงไปอีก คิดเบิ่งว่ามันสิทรมานขนาดใด เท่านั้นยังบ่พอเด้ หลังจากนั้นก็เอาฟางมาจุด มาลนขนมัน ทั้งๆ ที่มันยังบ่ตาย น้ำร้อนกอกแล้วบ่พอ เอาไฟมาลนขนอีก คิดเบิ่งเถาะ เฮาเอาไฟมาลนขนเขา ขนเฮาเนี่ย เฮาสิร้อนขนาดใด ลนขนแล้วก็ยังบ่พอ เนื้อมันยังบ่นุ่มอีก เนื้อมันยังบ่นวลอีก เอาค้อนมาทุบตามโต ทุบๆๆๆ จนเนื้อมันนวล เมื่อเนื้อมันนวลแล้วเฮ็ดจั่งใดบาดนี้ เอากะละมังมาล็อกขาล็อกคอให้ดี เอามีดคมๆ มาเฉือดคอมัน ก็ดิ้นพักๆๆๆ เลือดมันก็ไหลออก แล้วก็ค่อยๆ เฉือนเนื้อนั่น ไปขายเลี้ยงชีวิตของตนเอง อยู่จั่งซั้น 55 ปีอะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าประทับอยู่ที่พระเชตวัน เดินบิณฑบาตผ่านบ้านทุกมื้อทุกมื้อ น้ำส้มผักก็บ่เคยถวาย ข้าวต้มสักกระบวย ข้าวสวยสักสัพพีก็บ่เคยถวาย ดอกไม้แม้แต่ช่อเดียว ดอกเดียวก็บ่เคยถวาย พนมมือไหว้ก็ยังบ่เคยพนมมือไหว้ ความศรัทธาบ่เกิดขึ้นแก่เขา เวลาเขาสิตายนั่นล่ะ กรรมมันเสมอด้วยวิบากก็ทำให้นายจุนทะสูกริกเนี่ย นั่นต้องร้องคือกับหมูที่ปาดคอนั่นล่ะ คือกับหมูที่ถืกน้ำฮ้อนกอกนั่นล่ะ จนภิกษุทั้งหลายทั้งปวงเข้าไปกราบทูลองค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า ข้าแต่พระองค์ผู้เจริญ บ้านของนายจุนทะสูกริกเนี่ย ทำงานอวมงคลหรือว่าวิวาห์มงคลอีหยังเนาะ จึงฆ่าหมูอยู่ 7 มื้อ 7 คืน เลี้ยงคน พระพุทธเจ้าตรัสว่า ดูก่อนภิกษุทั้งหลายเอ๋ย นั่นบ่แม่นงานอวมงคล บ่แม่นวันอหมงคล หรือว่าวิวาห์มงคล แต่มันเป็นการให้ผลอันเสมอด้วยวิบากกรรม พระองค์ก็ทรงตรัสว่า นายจุนทสุกริกเนี่ยฆ่าหมู ก็เลยเป็นเหตุเป็นปัจจัยให้วิบากนั้น มันคือกับตนเองที่ได้ฆ่า ต้องฮ้อนลุ่มกุ้มใจ คลานทั้งฉี่ทั้งเยี่ยวลาดในห้องนั่นล่ะ คลานไปฮ้องเสียงคือกับหมู บ่ต่างอิหยังกับหมู ลูกหลานเขาก็ย้าน เขาก็อาย เขาก็กักจับตัวไว้ จับไว้ บ่ให้อยู่ เขาก็ขังไว้ในห้องน้อย ล็อกไว้ ขังไว้ในห้องบ่ได้ เพราะว่าวิบากของกรรมนั้นให้ผล บ่มีไผสามารถที่สิต้านทานได้ ก็พยายามปีนป่าย พยายามออกมา ในที่สุดท่านกล่าวว่า ก่อนที่นายจุนทสุกริกสิถึงซึ่งความตายนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสว่า ไฟอเวจีมหานรกนั้นปรากฏขึ้นแก่นายจุนทสุกริก นายจุนทสุกริกก็ยึดเอาไฟนั่นล่ะ ตายลงไปก็ไปเกิดในอเวจีมหานรก แล้วพระองค์ก็ทรงตรัสว่าไฟของอเวจีมหานรกนั้น บุคคลผู้ยืนห่าง 100 โยชน์ โยชน์หนึ่ง 16 กิโลเมตร 100 โยชน์ก็ 1,600 กิโลเมตร ถ้าบุคคลผู้ยืนห่างไฟอเวจีมหานรกนั้น 1,600 กิโลเมตร หันแวบไปเบิ่งจักขุคือดวงตาของบุคคลนั้นก็สิมืดดับทันที คือกับเฮาดับตะเกียง คือกับเฮาดับไฟนี่ มันสิมืดบอดทันที เพราะอิหยัง เพราะว่าแสงของอเวจีมหานรกนั้นร้ายแรงมาก เอาก้อนหินเท่ากับภูเขาใหญ่ๆ ทิ้งลงไป สิบ่มีเศษ สิบ่มีฝุ่น ก้อนภูเขานั้นก็สิหายแวบไป เพราะอิหยัง เพราะว่าไฟมันฮ้อนแฮงเด้ บ่ต้องกล่าวว่าเอามนุษย์ทิ้งลงไปแล้วมันสิเหลือซาก มันก็ต้องไหม้เป็นจุนๆๆ ไปเลย บ่เหลือ แม้แต่ภูเขาก็ยังบ่เหลือซาก เพราะฉะนั้นวิบากแห่งกรรมที่ทำนี้ ก็สิเป็นเหตุเป็นปัจจัยให้เกิดความเดือดร้อนขึ้นมา เฮาจึงหัดปล่อยวาง เพื่อที่เวลาเฮาใกล้ตาย เฮาก็สิได้ห่วง บ่ได้ห่วงลูกห่วงหลาน เฮาสิได้บ่ห่วงทรัพย์สินเงินทอง ก็ขอให้ญาติโยมทั้งหลายได้คิดว่า เฮามาเกิดเป็นมนุษย์ เฮามาอยู่ในศีลในธรรมเนี่ย เฮามาสันโดษ เพื่อที่จะเป็นเหตุเป็นปัจจัยที่สิให้เฮานั้นไปเกิดในสุคติภูมิอันดี อันเลิศ แล้วก็ประเสริฐกว่านี้ไปอีกนะครับ เรื่องทั้งหมดนี่ก็คือเพิ่นสอนให้การปล่อยวาง ในการผู้ที่มาบวชเด้ บ่แม่นให้ญาติโยมผู้ที่บ่ได้บวชนี่ไปปล่อยวางเด้ มีทรัพย์สินเงินทองก็ต้องรักษาไว้ อันนี้เพิ่นสอนในเรื่องการบวช อานิสงส์ในการบวชนะ ในพระธรรมที่อาตมามาเว้าสู่ฟัง เพิ่นสอนในเรื่องการที่ ที่คนที่มาบวช บวชเนกขัมมจารณี บวชชีพราหมณ์ก็ดี บวชพระสงฆ์ ภิกษุสงฆ์องค์สามเณรก็ดี เขาให้หัดปล่อยวาง เขาก็เลยสอนรวมๆ ไป คันโยมพ่อได้มีโอกาส โยมแม่ได้มีโอกาส ปฏิบัติธรรมมาบวชนี่ โยมแม่ก็ต้องอยู่ในการปล่อยวาง คือจั่งพุทธเจ้าเพิ่นสอนนี่ล่ะ เพิ่นว่ามานี่ล่ะ สอนให้ปล่อยวาง แม่นบ่ล่ะ แล้วองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ก็ทรงตรัสว่า อานิสงส์ที่ยิ่งใหญ่ไปกว่าความสันโดษของการบวชคืออะไร อานิสงส์ที่ยิ่งใหญ่ไปกว่านี้อีก ก็คือเฮาได้เจริญสมาธิ บุคคลใดที่เกิดมาพบพระพุทธศาสนาแล้วได้บวชในพุทธศาสนา แต่บ่มีโอกาสได้เจริญสมาธิ ก็ถือว่าเป็นผู้อาภัพ เอา เจ้าบวชมา 20 30 พรรษา 100 พรรษ 60 70 พรรษาก็ตาม ถ้าเจ้าบ่มีสมาธินี่ บ่ได้เจริญภาวนานี่ เจ้าแสดงว่าเจ้าบวชมาเป็นผู้อาภัพ อาภัพในหยัง เป็นคนอาภัพในคุณธรรม อาภัพในเหตุที่ให้เกิดสมาธิ เป็นหยังจั่งกล่าวจั่งซั้น เพราะว่าสมาธินั้นถือว่าเป็นคำสอนของพระพุทธเจ้า แล้วสมาธินั้นเป็นของละเอียดอ่อน มีอานิสงส์มากกว่าการให้ทาน เห็นบ่ ให้ทาน 100 เทื่อ 100 ครั้ง บ่เท่ากับรักษาศีลครั้งเดียว รักษาศีล 100 เทื่อ 100 ครั้ง บ่เท่ากับภาวนาชั่วลัดนิ้วมือเดียว นี่มันเป็นจั่งซี้ มันเป็นจั่งซั้น เพราะฉะนั้นการภาวนานั้นจึงเป็นสิ่งสำคัญ เพิ่นกล่าวไว้ว่าบุคคลผู้ให้ทาน 100 ครั้ง บ่เท่ากับการรักษาศีลครั้งเดียว รักษาศีล 100 ครั้ง บ่เท่ากับการเจริญสมาธิยังปฐมฌาน ให้เกิดขึ้นมาได้ เพราะอิหยังโยมพ่อโยมแม่ เพราะว่าบุคคลที่เจริญสมาธิทำจิตทำใจให้สงบเป็นฌาน เป็นปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ถ้าผู้ใดสามารถทำฌานให้เกิดขึ้นมาในจิตในใจได้ บุคคลนั้นก็สิเข้าใจในเรื่องของความสงบ เมื่อเข้าใจในเรื่องของความสงบแล้ว มันก็สิเกิดปีติ เกิดความอิ่มอกอิ่มใจขึ้นมา ความร้อนรุ่มกลุ้มใจต่างๆ มันก็หายไป ความสุขมันก็เกิดขึ้นมา เมื่อความสุขมันเกิดขึ้นมา ศรัทธา ความเชื่อ ความเลื่อมใส มันก็เกิดขึ้นมา เมื่อศรัทธา ความเชื่อ ความเลื่อมใส มันเกิดขึ้นมา การที่เฮาสิซอยค้ำจุนพระพุทธศาสนานั้น มันก็เป็นสิ่งที่ง่ายเด้อบัดนี้ เอิ้นว่าถวายอกไว้ในพุทธศาสนาได้ สาสเน อุรัง ทัตตวา บวชในพุทธศาสนาตลอดชีวิตได้ นี่ ถ้าเฮาสามารถที่สิยังสมาธิสมาบัติให้เกิดขึ้นมา เวลาบุคคลผู้มาเจริญสมาธิจิตใจสงบ บ่ถึงปฐมฌาน อยู่ในแค่อุปาจารสมาธิ เวลาเฮานั่งไปพองหนอยุบหนอไป พุทโธพุทโธไป ตัวของเฮามันก็สิเบาเข้า เบาเข้า เบาเข้า ลมหายใจของเฮามันก็สิละเอียด ละเอียดเข้า ละเอียดเข้า ตัวของเฮามันก็สิตรง ตัวของเฮามันตรง ร่างกายของเฮามันเย็นเข้า เย็นเข้า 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 อันนี้เอิ้นว่าเป็นอุปจารสมาธิแล้ว แต่ถ้าจิตใจของเฮามันนิ่งๆๆๆ เฮาบ่คิดแล้ว ขณะที่เฮาอยู่ในอุปจารสมาธิ บางครั้งบางเทื่อมันก็เกิดนิมิตฟับขึ้นมา บางคนที่อาตมาไปสอนนี่ ไปบรรยายพาให้ฟัง นั่งสมาธิอยู่ดีฮ้องไห้ขึ้นมา ก็ถามว่า เอ๊ะ คุณโยมเป็นหยังจั่งฮ้องไห้ มีหยังก็เว้าออกมาให้อาตมาฟังเบิ่ง ได้ เขาก็เว้าให้ฟังว่า ตั้งแต่เขาอยู่กับแม่นั่นล่ะ เขาบ่ค่อยเชื่อฟังพ่อแม่ พ่อแม่เว้าอิหยังก็บ่ค่อยฟัง แต่อยู่มามื้อหนึ่งพ่อแม่ก็ตายไป เมื่อพ่อแม่ตายไปแล้วประมาณ 10 กว่าปี บ่เคยฝันเห็นแม่เลย แล้วก็บ่เคยทำบุญทำทานให้แก่แม่เลย ลืมไปเลย แต่พ่อแม่มานั่งภาวนา แต่ว่าพอมานั่งภาวนานี่ พองหนอยุบหนอไป จิตใจมันก็เบาเข้า เบาเข้า เบาเข้า มือมันก็แน่นเข้า แน่นเข้า มันเห็นแม่ของตนเอง เห็นแม่เจ้าของเองนี่มาขอข้าวกินบาด คิดเบิ่ง แม่เลี้ยงมาตลอดนั่น จนว่าใหญ่ โตจนใหญ่ จนได้ลูกได้ผัวแล้ว บ่เคยเชื่อฟังถ้อยคำแม่ แม่ตายไปก็ยังบ่เคยทำบุญทำทาน จนมานั่งภาวนาแล้วก็นิมิตเห็น แม่มาขอข้าวกิน บอกว่าให้ลูกทำบุญทำทาน แล้วก็อุทิศให้แม่ แม่สิได้กินข้าว คิดเบิ่งตั่ว แล้วก็ฮ้องไห้ขึ้นมา แล้วก็นิมนต์พระไปทำบุญทำทาน เอิ้นว่าจิตใจก็เข้าวัด ตั้งแต่มื้อนั้นมา เอิ้นว่าบุญ บุคคลที่มีทิฏฐินี่ เวลาครูบาอาจารย์เทศน์เรื่องบาปเรื่องบุญบ่เชื่อ เว้านรกสวรรค์ก็บ่เชื่อ แต่เมื่อภาวนานี่มันเห็นเองเด้บัดนี้ บ่มีไผบอกเลยบัดนี้ มานะทิฏฐิมันก็ลด ผลสุดท้ายก็ฮ้องห่มฮ้องไห้ขึ้นมาทำบุญทำทาน อันนี้ก็ยังดี ต้นคดแล้วยังกลางตรง อยู่ไป ยังตรงอยู่ แต่บางคนนี่ต้นคด กลางก็คด ปลายก็คดอยู่ บ่ฮู้สิตรงตอนใดนี่ ในลักษณะของคนที่มาภาวนาเด้ บางคนมาภาวนา ภาวนาไปภาวนามาพองหนอยุบหนอไป ขณะที่อาการพองขึ้นปุ๊บ พอท้องยุบลง พอมันพองวึบขึ้นไป มันก็สงบปุ๊บไปเลย พอสงบปุ๊บ บึบขึ้น บึบขึ้นไป มันก็เป็นภาพ เป็นเทวดา เป็นวิมานทิพย์ อีหยังต่างๆ นะ แต่ก่อนบ่เคยเชื่อเรื่องมนุษย์ เรื่องสวรรค์ เป็นเพราะ เป็นพระก็เอานรกมาขู่ เอาสวรรค์มาล่อ อีหยังต่างๆ แต่เมื่อเห็นในลักษณะจั่งซี้แล้วก็เกิดความเชื่อ เกิดความเลื่อมใส ก็บวชอยู่ตั้งหลายพรรษาก็มี แล้วก็เอาพ่อ เอาแม่ เอาพี่ เอาน้องมาประพฤติปฏิบัติธรรม จนพ่อแม่พี่น้องทั้งหลายทั้งปวงนั้น เป็นสัมมาทิฏฐิได้ ทำบุญทำทานจั่งซี้ก็มี บางคนก็มานั่งภาวนาพองหนอยุบหนอ ไปดีๆ เห็นเปรตก็มี อย่าคิดว่าเปรตมันบ่มีเด้อ เปรตมันก็มีอยู่เต็มวัดเต็มวา เต็มบ้านเต็มเมืองของเฮานี่ล่ะ มันบ่ไปไสดอก มันก็อยู่กับพวกเฮานี่ล่ะ แต่ว่าตาเนื้อมันบ่สามารถที่สิมองเห็นได้ ต้องจิตใจอยู่ในระดับอุปจารสมาธิ ค่อยสิเห็นเปรต ค่อยสิเห็นเปรตได้นะ จะสิเห็นพวกเปรต พวกอสุรกายได้ จิตในเด้ เพราะฉะนั้นเฮาสิฮู้บุญฮู้บาป มีหิริ ความละอาย มีโอตตัปปะ ความเกรงกลัว เฮาก็ต้องมาภาวนา ภาวนาก็ต้องทำใจของเฮาให้สงบ เป็นอุปจารสมาธิซะก่อน บางคนเกิดขึ้นมาจนเป็นคนเฒ่าคนแก่ เป็นพ่อเป็นแม่ เป็นพ่อใหญ่แม่ใหญ่ บางครั้งลูกหลานถามว่า แม่ใหญ่ สวรรค์มีจริงบ่ นรกมีจริงบ่ บางคนบางครั้งก็เว้าบ่ได้ ครูบาอาจารย์เพิ่นว่ามีอยู่ พระท่านก็ว่ามีอยู่ ในลักษณะจั่งซี้ บางคนก็เว้าไปในลักษณะสงสัยอยู่ อายุขนาดนี้ยังมีความสงสัยอยู่เรื่องบุญเรื่องบาป แล้วเฮาสิทำบุญด้วยความบริสุทธิ์ใจได้จั่งใด เฮาสิรักษาศีลด้วยความบริสุทธิ์ใจได้จั่งใด เฮาสิภาวนาสละบ้านสละเฮือนสละการทำงานมาทำบุญมาปฏิบัติจริงจังได้จั่งใด เพราะฉะนั้น การภาวนาสมาธิจึงเป็นสิ่งสำคัญ ถ้าผู้ใดสมาธิดี ก็เกิดปีติขึ้นมา บางคนก็เกิดศรัทธาขึ้นมา บวชเป็นผ้าขาวอยู่ 7 มื้อ 8 มื้อ เข้าปริวาสกรรม บวชเป็นผ้าขาวอยู่ 9 มื้อ ฮ้องไห้ทั้ง 9 มื้อก็มี เห็นบ่ มันเป็นจั่งซั้น สมัยที่พรรษาน้อยๆ ไปสอนกรรมฐาน ไปคุมอุบาสก อุบาสกคนเป็นคนหัวแข็งบ่ค่อยเชื่อ ก็ให้อาจารย์เนี่ยไปคุม เมื่ออาจารย์ไปคุม อาจารย์ก็พาย่าง พานั่ง บังเอิญว่ามีโยมคนหนึ่ง เขานี่เป็นโรคหยังบ่เนี่ย หนองไหลเปื่อยเน่าน่าเกลียดหลายเลย แล้วก็มีแมลงวันตอมเนี่ย เวลาย่างก็เอาผ้ามาคุม เอาผ้าเก่าๆ มามัดไว้ แล้วก็คุมย่างจงกรม อาจารย์ก็สงสารก็ไปหาไม้เท้ามาให้คุณโยมย่างบ่อนนี้เด้อ ขามันก็เป็นส่วนขา ปากมันก็เป็นส่วนปาก เจ็บ มันก็เป็นส่วนเจ็บ ให้โยมตั้งใจย่างจงกรมเด้อ อย่าไปคิดอีหยังหลาย ย่างจงกรมก็ว่า ขวาย่างหนอ ซ้ายย่างหนอไป ไป คนเขาก็บ่อยากย่างใกล้ เพราะว่าเขาย้าน รังเกียจก็ว่าได้ อาจารย์ก็ให้ย่างจงกรมห่างจากคนที่กำลังย่างอยู่ประมาณ 1 วากว่าๆ เนี่ย เพื่อที่สิบ่ให้กลิ่นมันมารบกวนบุคคลผู้ประพฤติปฏิบัติธรรม ก็ให้ย่างจงกรม ก็คล้ายๆ กับว่าเขาน้อยใจ บ่มีคนสนใจ อาจารย์ก็ไปจับแขนย่างจงกรม เกิดปีติขึ้นมา อาจารย์เอาใจใส่ก็ตั้งใจย่างจงกรม พอใจมันตั้งใจย่างจงกรมแล้ว ขวาย่างหนอไป เข้าสมาธิ ท่ายืนจงกรม เข้าสมาธิอยู่จังซั่น เกือบ 2 ชั่วโมง ยืนบ่ล้ม เข้าสมาธิอยู่จังซั่น ก็เลยเป็นเหตุเป็นปัจจัยให้คนที่รังเกียจเขามาคุยมาเว้า จากหน้าตาที่เป็นคล้ำๆ ดำๆ มีความวิตกกังวลต่างๆ ก็ดูสดใสขึ้นมา เปล่งปลั่งขึ้นมา คือกับว่าได้รับการยอมรับจากสังคม หลังจากนั้นมาเขาก็ตั้งจิตตั้งใจ เมื่อสมาธิดี ขาที่เปื่อยก็หาย หายแล้วก็บวช บวชแล้วก็บวชจนตายในผ้าเหลืองล่ะ อันนี้เอิ้นว่าต้นคดแต่ปลายตรง ถ้าบ่มีสมาธิบางครั้งก็อาจสิสึกขาลาเพศไป บางครั้งคนโน้นเว้า คนนี้เว้า บางเทื่อก็อาจสิน้อยใจหนีไปเลย นี่ในลักษณะจังซั่น เพราะฉะนั้น ถ้าผู้ใดมีสมาธิตั้งมั่นก็สิเป็นเหตุเป็นปัจจัยให้เกิดศรัทธา เกิดความเลื่อมใสมากมาย โดยเฉพาะความสุขเกิดปีติซึ่งเกิดจากสมาธิ โยมพ่อโยมแม่ องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสว่าเมื่อมีสมาธิแล้วนั้น ให้น้อมใจไปเพื่อให้เกิดปัญญา มีสมาธิแล้วยังบ่เกิดปัญญาเด้อ ต้องน้อมใจไปเพื่อให้เกิดปัญญา น้อมใจไปเพื่อให้เกิดปัญญาจั่งใด คือเฮาต้องพิจารณาเห็นความเกิดขึ้น ความตั้งอยู่ แล้วความเสื่อมถอยไปของสังขารของร่างกายของเฮาให้จงได้ ให้คิดว่าแต่ก่อนร่างกายของเฮามันก็เป็นหนุ่ม บ่แก่จังซี้ ผมบ่ขาวจังซี้ ตาบ่ฝ้าบ่ฟาง หูบ่หนวกจังซี้ ผิวหนังบ่ตกกะบ่เหี่ยว บ่ตกกะเหี่ยวย่นจังซี้ แต่ก่อนพู้นเป็นสาวมีผิวพรรณเปล่งปลั่ง มีน้ำมีนวล ผมดำสนิท มีตาแวววาวต่างๆ มีเสียงไพเราะ เมื่อเฮาพิจารณาถึงความเป็นหนุ่มเป็นสาวแล้ว ก็มาพิจารณาย้อนกลับไปอีกว่า เอ๊ะ แต่ก่อนนั้นเฮาเป็นเด็ก เฮาก็แล่นเล่นได้ แต่เมื่อเฮาพิจารณาอีก แต่ก่อนพู้น เฮาเป็นเด็กน้อยๆ ทารก เฮาก็พิจารณาย้อนไปอีก แต่ก่อนพู้น แต่ก่อนนั้นเฮาก็อยู่ในท้องของมารดาของแม่ นี่ในลักษณะจังซี้ แบบนั้น แต่มาอีกอย่างหนึ่ง มันก็มาเป็นเด็กเล็ก จากเด็กเล็กมันก็มาเป็นเด็กโต จากเด็กโตก็มาเป็นวัยรุ่น จากวัยรุ่นก็มาเป็นคนแก่ จากคนแก่ก็มาเป็นคนชรา คนเฒ่า จากนั้นก็ทุพพลภาพ สิลุกก็โอย สินั่งก็โอย หลังจากนั้นก็สิเป็นหยัง หลังจากคนแก่เต็มที่แล้วก็สิเป็นหยังบาดนี้ ก็เป็นดิน ดินก็ต้องเป็นดิน น้ำก็ไปเป็นน้ำ ไฟก็ไปเป็นไฟ ลมก็ไปเป็นลม เอ๊ะ คนทั้งหลายทั้งปวงก็เกิดขึ้นมา เกิดแล้วต้องแก่ แก่แล้วต้องเจ็บ เจ็บแล้วต้องตาย เป็นจังซี้เบิดโลก หรือบ่เนาะ มันเป็นจังซี้เบิดโลก แม้แต่เฮาก็เป็นลูก ลูกเฮาก็เป็น แม้แต่เฮาก็เป็น ลูกเฮาก็เป็น สามีเฮาก็เป็น อิหยังหยังก็เป็นเบิด เป็นแบบกัน เพราะฉะนั้นเมื่อเฮาพิจารณาถึงความเกิดขึ้นตั้งอยู่ดับไปของรูปนามท่าน ของรูปนามนั้น เพิ่นกล่าวว่าเฮามีชีวิตอยู่ในมื้อเดียวนี้ประเสริฐกว่าบุคคลผู้เกิดมาแล้วบ่เคยเห็นความเกิดดับของรูปของนาม เป็นอยู่ตั้ง 100 ปี ดังที่พระพุทธเจ้าพระองค์ทรงตรัสว่า โย จะ วัสสตัง ชีเว อปัสสัง อุทยัพพยัง เอกาหัง ชีวิตัง เสยโย ปัสสโต อุทยัพพยัง ซึ่งแปลความว่า บุคคลผู้เห็นความเกิดดับมีชีวิตอยู่เพียงวันเดียวประเสริฐกว่าบุคคลผู้ไม่เห็นความเกิดดับมีชีวิตอยู่ตั้ง 100 ปี เพราะบุคคลผู้เห็นความเกิดดับนั่นล่ะ เวลาย่างจงกรม ขวาย่างหนอ ซ้ายย่างหนอ หรือพุทโธ เห็นความเกิดดับ ตัดภพตัดชาติได้เจ็ดชาติ นี่ เฮาตัดภพตัดชาติ ขวาย่างหนอ ตัดภพตัดชาติได้เจ็ดชาติ ซ้ายย่างหนอ ตัดภพตัดชาติได้เจ็ดชาติ คิดเบิ่งเด้อ ว่ามื้อหนึ่งเฮาสิย่างจักเทื่อจักก้าว เฮาสิตัดภพตัดชาติได้จักชาติ คือกับภพชาติของเฮานี่มันพังไปนับบ่ถ้วน ที่เฮาสิเกิดเป็นร้อยๆ ล้านๆ โกฏิชาติ มันก็ลดลง ลดลงไป ลดลงไปเรื่อยๆ เพราะฉะนั้น เมื่อเฮาพิจารณาเห็นความเกิดดับนี่ล่ะ จึงเฮ็ดให้ภพชาติของเฮาน้อยลง น้อยลงไป น้อยลงไป เมื่อภพชาติของเฮามันน้อยลงไปเต็มที่ ปัญญาของเฮามันก็สิเกิดขึ้นมา ใจของเฮาก็สิใสขึ้นมา ใสขึ้นหลาย ปัญญาของเฮาก็สิบริบูรณ์หลายขึ้น หลายขึ้น หลายขึ้น เฮาก็สิมีความเข้าใจในธรรมหลายขึ้น ในที่สุดก็ได้บรรลุเป็นพระโสดาบัน ได้ดวงตาเห็นธรรม ผู้ใดสำเร็จเป็นพระโสดาบัน ตายไปแล้วก็สิบ่ไปเกิดในอบายภูมิ นรก เปรต อสุรกาย สัตว์เดรัจฉาน สิบ่ไปเกิดอีก เกิดอีกอย่างหลายก็เจ็ดชาติ แล้วก็สิได้ตรัสรู้เป็นพระอรหันต์ทั้งหมด กิเลสในเจ็ดชาติข้างหน้านี่แน่นอน นี่ถ้าบ่ประมาทนะ อันนี้ถ้าเป็นพระโสดาบันอย่างหยาบ เป็นพระโสดาบันอย่างกลาง คือโกลังโกละ โสดาบันก็สิเกิดอยู่ 2 ถึง 6 ชาติ ประมาทขนาดใด ขนาดใดก็ตาม ชาติสุดท้าย ชาติที่ 6 ก็ต้องไปได้บรรลุเป็นพระอรหันต์แน่นอน พ้นจากความทุกข์ พ้นจากความแก่ พ้นจากความเจ็บ ความตายแน่นอน แต่ถ้าเป็นพระโสดาบันประเภทที่มีบารมีมาก มีความเพียรมาก เป็นเอกพีชีโสดาบัน เกิดอีกชาติเดียว ตายจากมนุษย์ไปเกิดเป็นเทวดา อาจสิได้ไปฟังธรรมจากพุทธเจ้าองค์ถัดมา ถ้าเฮาปฏิบัติธรรมเป็นเอกพีชีเนี่ย เฮาตายจากมนุษย์ไปเกิดเป็นเทวดา สิได้บรรลุมรรคผลนิพพาน ในเทวดานี่ก็เป็นได้ เกิดอีกชาติเดียว เพราะว่าท่านกล่าวว่าเมื่อพระพุทธศาสนาของเฮาล่วงเลยไป องค์พระพุทธเจ้าต่อมานี่คือพระศรีอริยเมตไตรสิมาอุบัติ หรือว่าขณะที่พระศรีอริยเมตไตรยังบ่มาอุบัติ แต่เมื่อเฮามาประพฤติปฏิบัติธรรมแล้ว เฮาได้บรรลุคุณธรรม หรือเฮาสิบ่ได้ หรือว่าเฮาบ่ได้บรรลุคุณธรรม อย่างเช่นญาติโยมทั้งหลาย บ่มีโอกาสได้บรรลุคุณธรรม เพราะว่าปฏิบัติน้อย หรือว่าบารมียังบ่แก่กล้า มันก็สิเป็นบารมี เฮาอาจจะบรรลุคุณธรรมตอนที่เฮาใกล้ตายก็ได้ ตอนใจมันสิขาดนั่นล่ะ เฮาก็บริกรรมพองหนอยุบหนอ หรือพุทโธ พุทโธ พุทโธไป ถ้าบารมีเฮาแก่กล้า เฮาอาจสิจับทันปัจจุบันธรรม ปัจจุบันธรรม อาจจะได้บรรลุมรรคผลนิพพานเดี๋ยวนั้น แต่ถ้าเฮาบ่ได้บรรลุมรรคผลนิพพานในขณะที่เฮาใกล้ตาย แต่เฮามีอุปนิสัยในการปฏิบัติธรรม เฮาก็ไปเกิดในสวรรค์ ท่านกล่าวว่า เฮาอาจสิไปเกิดในสวรรค์ชั้นใดชั้นหนึ่ง ชั้นจาตุม ชั้นดาวดึงส์ ชั้นยามา ชั้นดุสิต ชั้นนิมมานรตี หรือชั้นปรนิมมิตวสวัตตี ชั้นใดชั้นหนึ่ง ขณะที่เฮาไปเกิดในสวรรค์ชั้นใดชั้นหนึ่ง มีพระเถระผู้มีฤทธิ์มีเดช อย่างเช่นพระมาลัย พระโมคคัลลานะ ขึ้นไปโปรดบนสวรรค์ เมื่อขึ้นไปโปรดบนสวรรค์ ไปแสดงธรรมให้เฮาฟัง เฮาก็อาจสิบรรลุธรรมบนสวรรค์ก็ได้ แต่ถ้าเฮาบ่ได้บรรลุธรรมบนสวรรค์ ก็สิเป็นเหตุเป็นปัจจัยให้เฮานั้น มีบุญญาบารมีสถิตมั่นอยู่บนสวรรค์ ท่านกล่าวไว้ว่าอายุของพระศาสนาของเฮานี่สิครบ 5,000 ปี เหลืออีก 7 มื้อ เพิ่นกล่าวไว้ว่าพระบรมสารีริกธาตุทั้งหลายทั้งปวงที่อยู่ในสถานที่ต่างๆ นั่นก็สิมารวมกันที่ต้นศรีมหาโพธิ์ที่ประเทศอินเดีย พระบรมสารีริกธาตุอยู่ที่นาคพิภพก็ตาม อยู่ที่สวรรค์ชั้นดาวดึงส์ ที่อยู่ในพระเกศแก้วจุลมณีก็ดี ที่อยู่บนพรหมโลก ทุตเจดีย์ก็ดี ทั้งหลายทั้งปวงนั้น ก็สิมารวมกันแล้วก็สิเป็นองค์สมเด็จพระสัมมาสัมพุทธเจ้า คือกับองค์สมเด็จพระสัมมาสัมพุทธเจ้าทุกประการทุกประการ แล้วก็สิเทศน์โปรดคนทั้งหลายยังทั้งปวงตลอด 7 มื้อ 7 คืน ถ้าเฮาไปเกิดเทิงสวรรค์ เฮาก็อาจสิมาฟังเทศน์ฟังธรรมได้ คือกับเฮาอ่านพระไตรปิฎกนั่นล่ะ ว่ามีเทวดาฟังธรรมของพระพุทธเจ้า บรรลุคุณธรรมจั่งซั้นจั่งซั้น ถ้าเฮาไปเกิดในสวรรค์ในช่วงนี้ ถ้าเฮาบ่ประมาท ตอนที่เหลืออีก 7 มื้อนั้น เมื่อพระบรมสารีริกธาตุทั้งหมดมารวมกันเป็นพระพุทธเจ้าแสดงธรรม เฮาก็สิมาสดับรับฟังได้ เฮาก็สิมีโอกาสได้บรรลุมรรคผลนิพพานในสมัยนั้น แต่ถ้าเฮาบ่มีการบรรลุมรรคผลนิพพานในสมัยนั้น ต่อเมื่อพระพุทธศาสนาของเฮาหมดไป พระศรีอริยเมตไตรมาปรากฏ มาตรัสรู้เป็นพุทธเจ้า เฮาก็สิได้ฟังธรรมบรรลุธรรมต่อหน้าพระศรีอริยเมตไตร แต่ถ้าเฮาบ่ได้ฟังธรรมบรรลุธรรมต่อหน้าพระศรีอริยเมตไตร เฮาไปเกิดในสมัยที่เป็นสุญญกัป คือว่างจากพระพุทธเจ้า เป็นสุญญกัปก็คือบ่มีพระพุทธเจ้ามาตรัสรู้ มีแต่พระปัจเจกพุทธเจ้า มีแต่พระจักรพรรดิมาอุบัติตรัสรู้ เฮาก็สิได้สำเร็จเป็นพระปัจเจกพุทธเจ้า อันนี้อานิสงส์ของการปฏิบัติธรรม ของการบวชเป็นจั่งซี้ เป็นแบบนั้น พุทธเจ้าเพิ่นว่า มื้อนี้อาตมาภาพกล่าวธรรมะก็ว่าคงสิพอสมควรเนาะ 4 ทุ่มละ พอสมควรแก่เวลา พอไปโยม ใครอยากฟังต่อ ใครอยากฟังต่อ สาธุ ตอนนี้อาตมายังบ่ทันหิวนอนเด้ ใครอยากฟังต่อ สาธุ 14 คน มื้อนี้คนฟังหลายเนาะ อานิสงส์ของการบวช อานิสงส์การบวชกับสามัญญผล อานิสงส์ของการบวช หนึ่ง เอา ว่าให้ฟังก่อน ค่อยสรุปเรื่องเนาะ สรุปให้ฟังว่าอานิสงส์การบวชก่อนสิลงไลฟ์มื้อนี้เนาะ หนึ่ง ประโยชน์อานิสงส์ที่ตัวผู้ขอบรรพชาจะได้รับนี้อย่างหนึ่ง สอง ประโยชน์อานิสงส์ที่ญาติโยมทั้งหลายมีบิดามารดาเป็นต้นจะได้รับนี้อย่างหนึ่ง สาม ประโยชน์ที่เพื่อนมนุษย์สัตว์โลกทั้งหลายจะได้พึงได้รับ ทั้งหลายจะพึงได้รับเนี่ย ตลอดจนศาสนาจะพึงได้รับร่วมกันนี้อีกอย่างหนึ่ง อานิสงส์ที่หนึ่งที่ว่าในส่วนตัวเขานั้นต้องได้รับอะไรใหม่เป็นของใหม่ และก็ดีที่สุดที่เขาสิได้รับ คือให้ได้มีการบรรพชาจริงนั่นล่ะ เอิ้นว่าบวชจริง ให้เรียนจริง ให้ปฏิบัติจริง ให้ได้ผลจริงๆ นี่เอิ้นว่าบรรพชาจริงๆ ได้ผลจริงในระหว่างที่เขาบรรพชาอยู่ ได้สิ่งที่ดีที่สุด ที่เขาควรสิได้ คือเรื่องของพระธรรมที่ทำให้บุคคลพ้นจากความทุกข์ นี่ประโยชน์ส่วนตัวของเขา ก็มีอยู่จั่งซี้ แล้วก็ขอให้เขาได้รับ อานิสงส์ที่สองบอกว่าญาติทั้งหลายมีบิดามารดาเป็นต้น สิพึงได้อานิสงส์นี่ก็เพราะลูกของเฮาบวชจริง เรียนจริง ปฏิบัติจริง ได้ผลจริง หรือว่าสอนผู้อื่นได้จริงด้วย ก็ยิ่งดี ถ้าลูกหลานของเฮาบวชจริงจั่งซี้แล้ว บิดามารดาก็มีความปีติปราโมทย์พอใจในธรรมในศาสนานี่มากขึ้น การบวชของลูกก็สิทำให้มีหยังๆ เกิดขึ้นหลายประการ เช่นที่ว่าบิดามารดาสิมีศรัทธาหลายขึ้น มีความมั่นคงในพระศาสนาหลายขึ้น เอิ้นว่าเป็นญาติในพระศาสนาหลายขึ้นนั่นเอง เขาใช้คำอย่างจั่งซั้นมาตั้งแต่โบราณกาลแล้ว ที่ว่าพอลูกบวชแล้ว พ่อแม่เป็นญาติในพระศาสนาหลายขึ้น เพราะฉะนั้น อานิสงส์ข้อนี้ได้แก่ญาติทั้งหลาย มีบิดามารดาเป็นต้นนำ อานิสงส์ที่สาม ก็ได้แก่สัตว์ทั้งหลายทั้งปวง ทั้งมนุษย์ ทั้งเทวดา กระทั่งสากลจักรวาล และได้แก่ศาสนานำ ข้อนี้มันสัมพันธ์กันที่ว่าสัตว์ทั้งหลายทั้งปวงกับศาสนานั้นสัมพันธ์กันอยู่ ถ้าศาสนายังมีอยู่ในโลก สัตว์ทั้งหลายทั้งปวงก็ปลอดภัย สัตว์ทั้งหลายทั้งปวงสิปลอดภัย ก็เพราะมีศาสนาอยู่ในโลก เพราะฉะนั้น เฮาทำศาสนาให้มีอยู่ในโลก ก็คือประโยชน์ ทำประโยชน์ให้เกิดแก่สัตว์ทั้งหลายทั้งปวง ศาสนานี้สิมีอายุได้บ่สูญหายไปเสีย ก็เพราะว่า หนึ่ง มีคนบวชเรียน สอง มีคนปฏิบัติถูกต้อง สาม มีคนได้ผลของการปฏิบัติ แต่ถ้าบวชมาแล้ว ถ้าบ่มีคนได้ผลของการปฏิบัติ มันก็บ่เกิดประโยชน์ ทั้งเบิดนี้ที่เขาเอิ้นว่าปริยัติ ปฏิบัติ ปฏิเวธ เป็นภาษาบาลี เราควรจะขอบใจคนที่ล่วงลับไปแล้ว ที่เขาสืบอายุพระพุทธศาสนาไว้จนมาถึงเรา เราต้องช่วยกันสืบต่อไป บวช 3 เดือนก็สืบ 3 เดือน บวช 2 เดือนก็สืบ 2 เดือน พอเฮาสึกออกไป ยื่นมอบหมายให้คนอื่นต่อไปอีก อย่าให้ขาดตอนใดๆ อย่าให้ขาดตอนใด คือยื่นสืบทอดต่อไป กล่าวโดยย่อ อานิสงส์ของการบวชแบ่งออกได้เป็นสองประการ คือ หนึ่ง ประการที่หนึ่งเนี่ย อานิสงส์หลักได้แก่หยัง โยมพ่อโยมแม่ ได้แก่ หนึ่ง กรณีของผู้ที่หมดกิเลส สำเร็จเป็นพระอรหันต์ ย่อมได้อานิสงส์ก็คือ กอทุกข์เก่าหมดไป ขอทุกข์ใหม่ไม่เกิดขึ้น คือหมดกิเลส ขอเป็นเนื้อนาบุญอันประเสริฐของมนุษย์ทั้งหลาย ที่ได้ทำบุญให้ทานและถวายสักการะแก่ท่าน สอง มองถึงด้านคุณธรรมในตัวของผู้บวช ก็ทำให้ตัวเองเป็นผู้มีความบริสุทธิ์กายวาจาใจ ขอจะได้น้ำใจงามที่เรียกว่าเป็นคนมีน้ำใจ ขอเป็นผู้มีปัญญา ประการที่สอง อานิสงส์พลอยได้นะครับ ได้แก่ หนึ่ง อานิสงส์ที่เกิดแก่ผู้อื่น ก็ช่วยให้บิดามารดาได้มีโอกาสใกล้ชิดพระศาสนา เช่นได้ฟังธรรมเป็นต้น เพราะต้องไปเยี่ยมเยียนผู้บวชอยู่เสมอ คือไปยามลูก ลูกบวชแล้วก็ต้องไปส่งเข้าจงจังหัน ได้ใกล้ศาสนาขึ้น พ่อแม่ก็ได้ นี่คืออานิสงส์ ขอแม้สึกออกไปแล้ว ลูกเมียก็เป็นสุข เพราะได้นิสัยดีๆ เด้ คนได้บวช สึกออกไปแล้ว ไปได้ลูกได้เมียนี่ ลูกเมียก็เป็นสุข คนที่ได้บวช คันบ่ คนบ่ได้บวช ลูกเมียอยู่บ่เป็นสุขดอก พยายามหาแต่เรื่องแต่ราวใส่ เป็นหยังคนบวชแล้วไปเอาเมีย เป็นหยังผู้เฒ่าจั่งค่อยว่า บวชแล้วจั่งค่อยเอาเมียเด้อ ค่อยสึกมาเอาเมียเด้อบักหล่า ไปบวชก่อน เพราะมันเป็นคนสุข ลูกเมียสิอยู่เป็นสุขเด้ มันก็ต่อกันแม่นบ่ล่ะ คันเป็นคนสุข ลูกเมียก็อยู่เป็นสุข สึกออกไปแล้วลูกเมียก็เป็นสุข เพราะได้นิสัยดีๆ ที่เกิดจากการขัดเกลาติดตัวไป เมื่อก่อนเคยขี้เหล้าเมายา เมาขึ้นมาก็อาละวาด พอบวชแล้วสึกออกไปนิสัยดีขึ้นบาดนี่ ขอประเทศชาติได้พลเมืองที่ดีเพิ่มขึ้น เห็นบ่ มันไปพุ้นเด้อานิสงส์ ประการที่สอง อานิสงส์ทางธรรม เป็นผู้สืบทอดอายุพระพุทธศาสนา ทีนี้เฮามาเว้าเรื่องการบวชชั่วคราว จนสิไปถึงการบวชหน้าไฟเด้ บวชหน้าไฟเนี่ย อาตมาสิเว้าให้ฟัง เอาการบวชชั่วคราวซะก่อน บวชชั่วคราวนี่คือบวชแบบใด สำหรับนิสิตนักศึกษาที่ได้บวชในช่วงสั้นๆ เป็นครั้งคราวเนี่ย เอาเรื่องนักเรียนก่อน ถือว่าเป็นการบวชชั่วคราว หากตั้งใจประพฤติปฏิบัติอย่างเคร่งครัดแล้วย่อมได้อานิสงส์ ดังต่อไปนี้ คือคนบวชชั่วคราวนี่คือ หนึ่ง เป็นผู้ฮู้จักบริหารเวลา คือฮู้จักใช้เวลาให้เป็นประโยชน์ ภาษาศาสนาเอิ้นว่ากาลัญญตา เป็นผู้รู้จักกาล อันเป็นคุณธรรมข้อหนึ่งของสัปปุรุษ ขณะเป็นนิสิตนักศึกษา ภาระรับผิดชอบยังไม่มีมาก ความกังวลทางบ้านเรือนไม่มี หากรีบมาบวชก่อน ย่อมบรรลุธรรมได้โดยง่าย เพราะว่ายังบ่มีภาระ สอง แม้ช่วงเวลาจะสั้น แต่ถ้าลงมือปฏิบัติอย่างจริงจัง ก็จะได้ลิ้มรสความสุขอันเกิดจากความสงบตั้งแต่เยาว์ เพราะตอนเป็นนิสิตนักศึกษา กิเลสยังไม่แก่จัด กิเลสยังไม่แก่จัด เป็นเหมือนไม้อ่อนพอดัดง่าย ครั้นบวชแล้วได้รับรสแห่งความสุขภายใน ก็จะรู้ว่าบาปบุญนั้นมีจริง ความสุขภายในดีกว่า ก็จะไม่ติดในอามิสสุข อันเป็นสุขทางโลก ประการที่สามบอกว่ามีโอกาสได้ศึกษาหลักธรรมไว้กับกำกับความรู้ จะได้ใช้ความรู้ไปในทางที่ถูกที่ควร ดังพุทธพจน์บทหนึ่งว่า ความรู้ทางด้านวิชาการที่ชาวโลกเรียน หากเกิดแก่คนพาลบ่มีศีลธรรม ย่อมมีแต่สินำความฉิบหายมาให้ เพราะเขาสินำความรู้ไปใช้ในทางที่ผิด เนื่องจากบ่มีคุณธรรมกำกับ ประการที่สี่ ทำให้ได้ฝึกวินัย และก็เข้าใจวัฒนธรรมในการอยู่ร่วมกันเป็นหมู่เป็นคณะ ถ้าบวชแล้วตั้งใจฝึกฝนอบรมตนอย่างจริงจัง สึกออกไปแล้วก็สิเป็นคนฮักวินัย คนส่วนมากก็สิบ่สังเกต ทั้งๆ ที่มีพระเป็นตัวอย่างทางวินัยให้เบิ่ง เขาเข้าให้เบิ่ง เขาขึ้นก็เดินออกไปบิณฑบาต เช้าขึ้นก็เดินออกไปบิณฑบาตเป็นแถวเป็นแนว สวดมนต์หรือฟังเทศน์ เพิ่นก็นั่งเป็นแถวเป็นแนว เพราะฉะนั้นคนที่เคยบวชแล้วความมีวินัยก็จะติดเป็นนิสัยไปด้วย ประการที่ห้า ทำให้ได้ฝึกสมาธิ ทำจิตให้สงบ ซึ่งเป็นผลดีต่อการศึกษาต่อไปภายหน้า ประการที่หก เกิดความปลื้มปีติยินดีที่ได้ทำความดีไว้แล้วตั้งแต่ยังเยาว์ ปีตินี้จะเป็นเครื่องหล่อเลี้ยงใจอยู่เสมอ ถึงคราวจะตายก็ไม่ห่วงหน้าพะวงหลัง คนหนุ่มคนสาวมักมองโลกไปในข้างหน้า คิดสร้างอนาคตอย่างนั้นอย่างนี้ ส่วนคนเฒ่าคนแก่จะเหลียวมองข้างหลัง คือถ้าเหลียวหลังไปดู เราได้ความดีอย่างนั้นอย่างนั้น นึกแล้วก็ชื่นใจ แต่ถ้าแก่แล้วเหลียวหลังไปดูหาดีไม่ได้ ก็จะได้ความเหี่ยวใจเป็นเครื่องตอบแทน ตอนใกล้ตายก็จะตายแบบใจเหี่ยว ตรงกันข้าม ถ้าเคยบวช เคยทำความดีมาก่อน ก็จะปลื้มปีติได้ทำความดี แม้จะตายก็ตายดี ตายอย่างคนที่ใช้ชีวิตคุ้มค่ามาแล้ว ประการที่เจ็ด ทำให้รู้จักเป้าหมายของชีวิตที่แท้จริงว่า เกิดมาเฮ็ดหยัง เพราะฝึกแล้วฮู้ว่าทำให้กิเลสเบิดไปได้ เกิดความสุขภายในขึ้นมาตามลำดับ สิได้แก้ไขปรับปรุงตัวเองได้อย่างถูกต้อง ประการที่แปด เฮ็ดให้มีความอดทนบ่หวั่นไหวในอุปสรรคตลอดเวลาที่บวชอยู่ สะสมอาหารไว้บ่ได้ พรุ่งนี้เช้าก็สิได้ฉันหรือบ่ บ่รู้ บ่แม่นว่าออกบิณฑบาตแล้วสิได้กลับมาฉันทุกมื้อ บางมื้อก็บ่ได้ ยิ่งไปต่างจังหวัดสิเห็นชัด บางจังหวัดไปแล้ว รักน้ำใจพระบางองค์ ไปเยี่ยมวัดเยี่ยมวาท่านตอนใกล้เพล ถึงปั๊บท่านก็นิมนต์ เดี๋ยวฉันนำกันเด้อ ว่าซั่น เพิ่นก็ยกข้าวพาหารที่บิณฑบาตตอนเช้ามาเหลือถึงตอนเพล แนมไปเบิ่งเพิ่นสามองค์มีปลาทูอยู่ซีกเดียว แล้วยังนิมนต์อาตมาไปฉันอีกองค์หนึ่ง คันเฮาไปมองที่ฝาเพิ่นก็ยังบอกต่อไป บอกต่อบ่เป็นหยัง น้ำปลาเฮายังมีอีกตั้งขวดเบิ่ม นอกจากนี้ยังไปนอนในโกฏิอยู่โคนไม้ มาด้วยได้ผ่านชีวิตจั่งซี้มาแล้ว ต่อไปก็สิมีแต่ความอดทน บ่ย้านอุปสรรค ประเภทที่เคยหยิบโยงมาเท่าใดเท่าใด นอนห้องแอร์มาเท่าใดเท่าใด มาเจอฉันในบาตรปรากฏอยู่ตามโคนไม้ โรคสำออยหายปิดทิ้งเลย โรคสำออยโรคงอก หายเป็นปิดทิ้ง ขืนทำอยู่ ขืนสำออยอยู่เนี่ย หากสำออยอยู่หลาย ห้ามตาย นี่ได้จั่งซี้นะครับ ประการที่เก้า ทำให้รู้จักตนเอง คือรู้ว่าตนเองมีความรู้ ความสามารถ มีคุณธรรมแค่ไหน เพียงใด เมื่อก่อนเราก็ว่าเราเก่งนะ แต่พอมาบวชแล้วได้ฝึกตน รู้เลยว่าจริงๆ แล้วเนี่ย ความสามารถแค่ไหน แต่เราได้พัฒนาปรับปรุงตัวเองขึ้นมาได้อีกระดับหนึ่ง อย่างภาษิตจีนว่า ระยะทางพิสูจน์ม้า กาลเวลาพิสูจน์คน เมื่อรู้อย่างนี้แล้วทำให้เราประมาณฝีมือหรือความสามารถของตัวเองได้ กลายเป็นผู้รู้จักประมาณตน ซึ่งการที่จะรู้จักประมาณตนเองนั้นนะเป็นเรื่องยาก รู้จักตัวเองนี่เป็นเรื่องยาก แต่การที่รู้จักคนอื่นนั้นง่าย คนนั้นเป็นจั่งซั้น คนนี้เป็นจั่งซี้ ฮู้เบิด วิจารณ์ได้สารพัดสารเพคนอื่นเนี่ย แต่ว่าตัวเองเป็นจั่งใดเนี่ยบ่ฮู้ เบิ่งยามใดก็ดีทุกเทื่อ หลังจากบวชแล้วเจอวินัย เจอกิจวัตร จั่งฮู้ว่า แต่ก่อนนี่นึกว่าเฮาเก่งบ่เบาเด้ บ่ย้านไผว่าซั่นเถาะ ที่ไหนได้ บ่ได้เรื่องเลย บ่ได้เก่ง เห็นปะ ประการที่ 10 ทำให้เป็นคนมีเหตุผล 11 ได้ชื่อว่าได้ชำระโทษทางกายวาจาใจให้สิ้นไป เพราะศีลเป็นเครื่องชำระโทษทางกายวาจา สมาธิเป็นเครื่องชำระโทษทางใจ ปัญญาชำระโทษทางสันดาน ให้เป็นคนมีสัมมาทิฏฐิ ประการที่ 12 บอกว่าได้ชื่อว่าปฏิบัติบูชา ซึ่งเป็นการบูชาสูงสุด แม้จะเป็นช่วงสั้นๆ ก็ตาม 13 ทำให้มีโอกาสเอาชนะกิเลสได้ระยะหนึ่ง จึงมีเชื้อสายแห่งความเป็นผู้ชนะ คนเราเมื่อมีเชื้อสายแห่งความชนะแล้ว ต่อไปเห็นอะไรก็ไม่ท้อ เพียรจนสำเร็จได้ การปฏิบัติตามที่พระสัมมาสัมพุทธเจ้าทรงสอนไว้อย่างเคร่งครัด จนสามารถเอาชนะกิเลสได้ในการบวชระยะสั้นๆ นั้น ย่อมเกิดกำลังใจว่า เราก็มีฝีมือ ฉะนั้นการดำเนินตามรอยเบื้องพระยุคลบาทแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า และพระอรหันตสาวกทั้งหลายนั้น แม้ยากยิ่งแต่ก็มิใช่สิ่งที่เหลือวิสัย ใจสู้ขึ้นมาเมื่อไหร่ หนทางข้างหน้าก็ไปได้ไม่ยาก ประการที่ 14 ทำให้แสวงหาความสุขได้มากที่สุด เท่าที่มนุษย์จะพึงมีได้ 15 ได้ชื่อว่าเป็นผู้มีกำไรชีวิตแล้ว เพราะได้กระทำกรรมที่บริสุทธิ์ทั้งกายวาจาใจ 16 ได้ชื่อว่าเป็นผู้เริ่มทางไปพระนิพพานแล้ว ส่วนจะได้เท่าไหร่นั้น ไม่ต้องห่วง เพราะเมื่อได้เริ่มต้นหนึ่งแล้ว สอง สาม สี่ ห้า ก็จะตามมาเอง แต่ถ้ายังไม่ได้เริ่มก็ยังอยู่ศูนย์นั่นแหละ ตายเปล่าไปอีกชาติหนึ่ง นี่คืออานิสงส์โดยย่อของการบวชชั่วคราวโยมพ่อโยมแม่ ด้วยเหตุนี้ก่อนที่สิปล่อยให้เด็กในปกครองของท่านไปหลงอยู่กับความเพลิดเพลินทางโลก หรือติดอบายมุขนานาชนิด เพิ่นท่านที่เป็นพ่อแม่ผู้ปกครองควรเฝ้าสนับสนุนเขา ให้ได้มาบวชในพระบวรพุทธศาสนา ทั้งนี้นอกจากท่านสิได้ชื่อว่าเป็นพ่อแม่ผู้ปกครองที่สมบูรณ์ที่สุดแล้ว ยังเป็นไปเพื่อประโยชน์สุขอันไพบูลย์ยิ่งยืนนาน สมดังพุทธดำรัสที่ว่า จงเป็นภิกษุมาเถิด ธรรมอันเรากล่าวดีแล้ว เธอจงประพฤติพรหมจรรย์ให้ถึงที่สุดแห่งทุกข์เถิด สำหรับค่ำคืนนี้ก็คงสิพอสมควรแก่เวลาโยมนะ 4 ทุ่มกว่าแล้ว อาตมาสิได้จำวัด ก็ติดตามในตอนต่อไปนะครับ สามัญญผลที่จะขึ้นมาในช่วงเช้าก็ได้ ประมาณตี 3 เนาะ ตี 3 ตี 4 เนี่ย อาตมาก็เจริญภาวนาแผ่เมตตาเสร็จแล้วก็สิมาเว้าสู่ฟังอีกเทื่อหนึ่ง ในเรื่องของสามัญญผลต่อจากคลิปตัวนี้แหละ ต่อจากคลิปตัวนี้แหละ กดติดตามไว้เด้อคุณโยมเด้อ ค่ำคืนนี้ขอให้ญาติโยมเทวดาเจริญทั้งหลายจงนอนหลับฝันดี มีพละกำลังแข็งแรง เฮงๆ ปังๆ ทุกท่านทุกคน คิดสิ่งหนึ่งประการใดที่ญาติโยมคิดว่ามันเป็นสิ่งที่ชอบประกอบด้วยธรรมแล้ว ขอคุณพระพุทธที่สูงล้ำ ขอคุณพระธรรมที่สูงส่ง ขออำนาจคุณพระสงฆ์ที่ประเสริฐ จงบังเกิดมีแก่คณะบรรดาญาติโยมสาธุชนคนดีทั้งหลายทุกท่านทุกคน จงปกปักรักษา ขอญาติโยมจงสำเร็จผลในการฟังธรรม ในการเจริญสมาธิในค่ำคืนนี้ ก่อนหลับก่อนนอนก็อย่าลืมภาวนา ทุกท่านทุกคน โดยทั่วกัน คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ สุขสิริสวัสดิ์พิพัฒนมงคล จงมาเกิดมีแก่ญาติโยมสาธุชนคนดีทั้งหลาย ที่ร่วมรับชมรับฟังในค่ำคืนวันนี้ โดยทั่วกันทุกท่านทุกคนเทอญ เจริญพร ราตรีสวัสดิ์